အားလုံးပဲမင်္ဂလာပါရှင် Opera Ghost Story ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့စာရေးဆရာလွင်ဦးဟန်ရေးသားထားတဲ့ရင်ခွဲယုံထင်းမှပြည်ဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဇာတ်လမ်းလေးမစတင်ခင်မှာကျမတို့ရဲ့ Channel လေးကို Like and Subscribe လေးလုပ်ပေးဖို့တောင်းဆိုပါရစေရှင်။ကျေးဇူးတင်ပါတယ်ရှင်။ဟာဘာတန်လဲ။ခြေလောင်းတဲ့အတန်ကိုအဆက်မပြတ်ကြားနေရလို့ဒေါက်တာ Ibrahim ကလက်ဆေးနေရာမှာဒေါက်တာ Bruce ကိုမိလိုက်ပါရစေ။ငါလေးကြတဲ့ Ibrahim အတန်ကိုနားထောင်ကြည့်စမ်း Bruce တခုခုထုတ်နှက်နေတဲ့ပုံပဲဘီရိုတကားကိုဖွင့်လိုက်ပိတ်လိုက်လုပ်နေတဲ့အတန်လိုပဲဟုတ်တယ် Bruce ငါလည်းအဲ့ဒါလိုပဲထင်တယ်အတန်လာတဲ့နေအောင်နားထောင်ကြည့်စမ်းဘယ်နေရာဖြစ်နိုင်တယ်လဲဒေါက်တာ Bruce ကအတန်လာရကိုနားစွန့်လိုက်တယ်ရင်ခွဲယုံဘက်ကလာတဲ့အတန်ပဲ Ibrahim ဥမာဒေါသထွက်ပြီးဘာတွေရှောက်လို့နေလဲမသိဘူးအဲ့ဒီ Afghan ကျွဲကြီးကဒေါသတော်တော်ကြီးတယ်ဘာပဲဖြစ်ဖြစ်သွားကြည့်ရအောင်မင်းသွားကြည့်ချင်းကြည့်လေICU ကလူနာတယောက်ကိုသွားကြည့်ဖို့ရှိသေးတယ်။ကောင်းပြီလေ။ငါပဲသွားကြည့်လိုက်မယ်။ဒေါက်တာ Ibrahim ကလယ်ဘက်မှာချိတ်ဆွဲထားတဲ့နှစ်ချက်ကိုဇပွဲပေါ်ပြစ်တင်လိုက်ပြီးခြေလမ်းကျဲကြီးများနဲ့ရင်ခွဲယုံဘက်ကိုထွက်သွားတယ်။ဆရာဝန်များနားနေဆောင်နဲ့အလံမဝေးလို့ရင်ခွဲယုံဘက်မှာထွက်ပေါ်နေတဲ့အတန်ကိုကျဲလောင်စွာကြားနေကြပါရယ်။ရင်ခွဲယုံကိုသွားတဲ့ကော်ရက်တာတစ်လျှောက်ထွန်းထားတဲ့မိချောင်းတချို့ကမိတ်ချီပွင့်ချီဖြစ်နေလို့ဒေါက်တာ Ibrahim ရဲ့စိတ်ထဲမှာတမျိုးတမျိုးဖြစ်နေတယ်။လုံးခဲ့သောမိနစ်အနည်းငယ်ကထိုကော်ရက်တာကိုဖြတ်တန်းကနားနေဆောင်ကိုလာခဲ့တယ်။ထိုစင်ကအကောင်းတိုင်းရှိနေခဲ့တဲ့မိချောင်းများမိတ်ချီပွင့်ချီဖြစ်နေခြင်းကထူးဆန်းနေပါရဲ့။မိချောင်းချုံရင်းနဲ့ဆိုပါကလည်းတစ်ချောင်းနှစ်ချောင်းမြတာဖြစ်တဲ့နဲ့ဘလိုပင်ဖြစ်စေလျှက်ဆက်ဌာနကိုကြောင်းကြပြီးလာရောက်ဆက်ဆေးခိုင်းရန်ဘောင်းမီအိတ်ထဲမှလက်ကင်ဖုန်းကိုထုတ်ယူလိုက်တယ်။အဲ့ဒီချိန်မှာရင်ခွဲယုံနေမှချိန်လောင်သောအတန်များထွက်ပေါ်လာလို့ဖုန်းမဆက်ဖြစ်တော့ပဲရင်ခွဲယုံအခန်းတစ်ခါကိုတွန်းပွင့်လိုက်ပါရဲ့။တကားကိုတုံ့ပြန်လိုက်တဲ့အခါဒေါက်တာ Ibrahim အထိတ်တလန့်ဖြစ်သွားတယ်။ရင်ခွဲယုံအလုပ်သမားဦးမကအခန်းထဲမှာရှိမနေပဲအလောင်းထည့်ထားတဲ့အံဝတ်များကဝင်းချီထွက်ချီဖြစ်နေကြတယ်။အလောင်းနှလုံးကရင်ခွဲစင်ပေါ်မှာအတင်းရှိနေကြပြီးကြံအလောင်းလေးလောင်းအားကဒင်းတလုံးစီပေါ်မှာအဝတ်ဖြူဖုံးအုပ်ထားပေးတယ်။ဈေးဝန်တန်းလုံးသက်15နှစ်ကျော်အတွင်းယခုလိုမျိုးတကားမှမကြုံတွေ့ဘူးလို့ဒေါက်တာ Ibrahim တန့်တော်ဖြစ်သွားတယ်။သူစင်းနှပေးမှာအဝိဖြူအုပ်ထားတဲ့အလောင်းတလောင်းကလှုပ်ရှားလာပြီးငုတ်တို့ထထိုင်လို့ရင်ခွဲယုံအလုပ်သမားဦးမကနောက်ပြောင်ကြည့်စဲနေတယ်လို့ထင်မှတ်လိုက်တယ်။ဦးမနောက်စရာမဟုတ်ဘူး။ဒေါက်တာ Ibrahim ကစိတ်ဆိုးမှန်ဆိုဖြင့်အလောင်းကောင်ပေါ်မှာအဝိဖြူစာကိုဆွဲဖင်လိုက်တဲ့အခါဦးမမဟုတ်ပဲအမျိုးသားတစ်ယောက်ရဲ့အလောင်းဖြစ်နေလို့ဒေါက်တာ Ibrahim တန့်တော်ဖြစ်သွားတယ်။ထိုချိန်မှာပင်အလောင်းတင်ထားတဲ့ကတိများကရှေ့နောက်ရွေရှားကုန်လို့ဗီဒီယိုရိုက်ပြီးမှတန်းတင်ရန်လက်ကင်ဖုန်းကိုအသင့်ပြင်လိုက်ပါတော့တယ်။လက်ကင်ဖုန်းကိုအသင့်ပြင်လိုက်စဉ်အလောင်းတင်ထားတဲ့ကလေးကအရှိန်နဲ့ပြေးဝင်လာပြီးဒေါက်တာ Ibrahim ကိုဝင်တိုက်လိုက်လို့နှာကျင်သွားပြီးလက်ထဲမှာလက်ကင်ဖုန်းလည်းလွတ်ကျသွားပါတော့တယ်။တာမန်ချီနေမဟုတ်ကြောင်းသဘောပေါက်လိုက်လို့လက်ကင်ဖုန်းကိုကောက်ယူလိုက်စဉ်လက်ကင်ဖုန်းကကျန်းပြင်ပေါ်ကိုအလိုလိုရွေ့ရှာပြီးအလောင်းတင်ထားတဲ့ရင်ခွဲစင်အောင်မှရက်တန့်သွားပါတယ်။လက်ကင်ဖုန်းကိုသွားယူမယ်ပြုစဉ်ရှင်ခွဲစင်ပေါ်ရှိအလောင်းကောင်ရဲ့လက်များကစတဲ့လှုပ်ရှားလာပြီးလက်ကင်ဖုန်းကိုသွားမယူတော့ပဲရှင်ခွဲယုံမှာအမြန်ပြန်ထွက်ကနားနေဆောင်ဘက်ကိုအမြန်ပြေးသွားလိုက်ပါတယ်။နားနေဆောင်ကိုရောက်ခါနေမှာတူနာပြူစီယာမဇာရာနဲ့မျက်နှာချင်းဆိုင်တိုက်မိမလို့ဖြစ်သွားတယ်။ရေးကြီးတုတ်ပြန်နေဘာဖြစ်လာလဲထောက်တာ။ရှင်ခွဲယုံနေမှာတရက်ချောက်လို့ကွာ။ဟင်ဟုတ်လို့လားထောက်တာ။ကျမတော်နေ့လေကရှင်ခွဲယုံနေရောက်ခဲ့သေးတယ်။ငါပြောတာမယုံရင်မင်းကိုယ်တိုင်သွားကြည့်ပါလား။ဦးမရှိရမဟုတ်လား။အဲ့ဒီအာဖရိကန်ကျွဲကြီးကဘယ်ရောက်နေမှမသိဘူး။ဘလို့ချက်တာလဲထောက်တာ။အတန်ကြားလို့သွားကြည့်တော့အလောင်းထဲတဲ့အံဝက်တွေကအပြင်ထွက်လိုက်ဝင်လိုက်ဖြစ်နေတယ်။အလောင်းကောင်တွေကလည်းငုတ်တုတ်ထားထိုင်နေ။ငါကိုအိုမာကနောက်တည့်ထင်ပြီးတော့ပိတ်ဖြူစားကိုဆွဲကြည့်တော့အိုမာမဟုတ်ဘူးအလောင်းကောင်။ငါလည်းဗီဒီယိုရိုက်မယ်ဆိုပြီးဖုန်းဆက်တင်ကိုချိန်လိုက်တဲ့အချိန်မှာအလောင်းတင်ထားတဲ့ကတင်းကငါစီပြေးဝင်လာပြီးဝင်တိုက်တယ်။လက်ထဲကဖုန်းကလည်းလွတ်ကျသွားတယ်။ဖုန်းကရင်ခွဲစင်အောက်ကိုရောက်သွားလို့တွားကောက်ဖို့ပြင်လိုက်တဲ့အချိန်မှာရင်ခွဲဖို့ပြင်ထားတဲ့အလောင်းကလက်တွေလှုပ်လာလို့ထွက်ပြေးလာတာ။ငါ့ကိုလှောင်နာလားဇာရာ။မဖြစ်နိုင်လို့ပါဒေါက်တာ။အမြင်မှားတာဖြစ်လိမ့်မယ်။ပုံမအောင်မချောက်ပဲဒေါက်တာကိုပဲရွေးချောက်တယ်ဆိုတော့သဘောကျလို့ပါ။မယုံရင်သွားကြည့်ပေါ့။လာလေးကျမနဲ့အတူသွားကြည့်တာပေါ့။မင်းဟာမင်းသွားငါမလိုက်ဘူး။မင်းသွားရင်ငါဖုန်းကောက်လာခဲ့။ဒေါက်တာဖုန်းကိုကျမခေါ်ကြည့်လိုက်မယ်။ငါပြောတာမယုံလို့လားဇာရာ။မဟုတ်ပါဘူး။အိုမာတင်းထားမလားလို့ပါ။သူနာပြူစီယာမဇာရာကလက်ကင်ဖုန်းကိုထုတ်ယူလိုက်ပြီးဒေါက်တာ Ibrahim ရဲ့ဖုန်းနံပါတ်ကိုခေါ်ဆိုလိုက်တယ်။ "Hello, hello ဦးမလား။ဘာလဲလဲဇာရာ။ဖုန်းတော့ကင်နေပြန်မဖြေဘူးထောက်တာ။ငါ့ဖုန်းခဏပေးစမ်း။ဟုတ်။
ဒေါက်တာအိဗရာဟန်ကသူနာပြုဆရာမဇာရာရဲ့လက်ထဲမှာလက်ကင်ဖုန်းကိုရှူလိုက်ပြီးနားထောင်လိုက်တယ်။ Hello, Umala, hello. တပတ်မှာဖုန်းကင်ထားပေမဲ့ပြန်လည်ဖြေကြားခြင်းမရှိတဲ့အတွက် ဒေါက်တာ အိဗရာဟန် ဒေါသထွက်သွားပြီးဖုန်းချလိုက်တယ်။ ဘယ်လိုလဲဒေါက်တာ?ပြန်မဖြေဘူးကွာ။မင်းစီမှာအိုမဖုန်းနံပါတ်ရှိလား?ရှိရဒေါက်တာ၊ပေးကြမဆက်ပေးမယ်။ ဒေါက်တာ အိဗရာဟန် က သူနာပြုဆရာမဇာရာအားလက်ကင်ဖုန်းပေးလိုက်ပါတယ်။ဟယ်လို Uma ဟုတ်တယ်ကျမပါရှင်ဘယ်ရောက်နေရလဲဟုတ်လား Uma ဘာပြောလဲဆရာ သူနာပြုဆရာမဇာရာက ဒေါက်တာ အိဗရာဟန် ကိုလက်ကပြလိုက်ပြီး Uma နဲ့စကားဆက်ပြောနေတယ်ရှင်ခုပြန်လာလို့ရမလား ဒေါက်တာ အိဗရာဟန် က ရှင်ကိုတွေ့ကျင်နေတယ် Okay သူနာပြုဆရာမဇာရာက လက်ကင်ဖုန်း ကိုဘောင်းမီအိတ်ထဲကိုထည့်လိုက်ပြီး ဒေါက်တာ အိဗရာဟန် ရဲ့မျက်နှာကိုအသေးချာကြည့်နေပါတယ် ဘာဖြစ်လို့ငါ့ကိုကြည့်နေရလဲဆရာ Uma ကဘယ်ရောက်နေတလဲ Uma က Moscan စားတောက်ဆိုင်မှာညစာစားနေတယ် ဒေါက်တာ ဖုန်း ကိုကင်တာဘယ်သူလဲဆိုတာကျမစဉ်းစားနေတာ ရင်ခွင်းယုံနေသွားကြည့်ရင်ကောင်းမလား Uma ပြန်လာမှသွားကြမယ် Uma ပြန်လာတဲ့အချိန်ထိကျမမစောင့်နိုင်တော့ဘူးလေ ကျမကချူတီပြီးသွားပြီ မင်းကအိမ်ပြန်တော့မလို့လား ဒီနေ့အိမ်မပြန်ဘူး ရာလိုပါကိုသွားမှာ ဒါဆိုရင်လဲ Uma လာတဲ့အထိစောင့်ရတော့မှာပေါ့ ဒေါက်တာ ကြောက်ရင် ဒေါက်တာ ဖုန်း ကိုကျမသွားယူပေးပါမယ် ကြောက်လို့တော့မဟုတ်ဘူးကွာ ငါမျက်စိနဲ့အသေးချာမြင်လိုက်ရတော့နည်းနည်းလန့်သွားတာ လာပါဒေါက်တာ ကျမလိုက်ခဲ့ပါမယ် သွားကြတာပေါ့ ဒေါက်တာ အိဗရာဟန် နဲ့သူနာပြုဆရာမဇာရာတို့ အခန်းပြင်ကိုထွက်လိုက်တဲ့အချိန်မှာပဲ Uma ရောက်လာတယ် Uma ရောက်လာပြီဆိုတော့ ကျမလိုက်ဆရာမလို့တော့ထင်တယ် မလိုက်နဲ့တော့ဇာရာ ပြန်မှုပြန်တော့ ဟုတ်ကဲ့ဒေါက်တာ ကျွန်တော်တွေ့ကျင်လို့ဆိုဘာကိစ္စလဲဒေါက်တာ ကိစ္စတစ်ခုရှိလို့ပါ ခမည်းကဘယ်ရောက်နေရလဲ Uma ကျွန်တော်ညစာသွားစားနေတာ ဘယ်ချိန်ကလေးကထွက်သွားရလဲ ဘာကိစ္စကြောင့်မိရလဲထောက်တာ တိကျနာလေးရှိလို့ပါ ညနေ 6 နာရီကျော်လောက်ကထွက်သွားတာပါ ကျွန်တော်တွေ့ကျင်နေဆိုတာဘာကိစ္စလဲ ဒီလိုပါ Uma ဒေါက်တာ အိဗရာဟန် က Uma အားတွေ့ကြုံခဲ့ရတဲ့အကြောင်းတွေကိုမချင်းမချမ်းပြောပြလိုက်တယ် မဖြစ်နိုင်ဘူးထောက်တာ လုံးဝမဖြစ်နိုင်ဘူး ရင်ခွေးရုံမှာအလုံးလုံးခဲ့တာ 6 နှစ်ကျော်ပြီ ဒီနေ့ဒီချိန်ထိအလောင်းပေါင်းထောင်ကျော်နေပြီ တခါမှ 6 တာလန့်တာမကြုံမှုသေးဘူး ငါပြောတာကဘယ်သူမှမယုံကြပါလား ဒီစိရုံမှာအလုံးဝင်တာဘယ်နှစ်နှစ်ရှိသွားပြီလဲထောက်တာ 3 နှစ်ပြည့်တော့မယ် 3 နှစ်လုံးအလုံးလုံးလာပြီ အခုမှတရက် 6 ခန့်ရတယ်ဆိုတာမဟုတ်သေးဘူးထင်တယ် ငါမဟုတ်တာကိုပြောပါမလား Uma လာပြာ ကျွန်တော်နဲ့လိုက်ခဲ့ အရက် 6 ပေကျော်ခန့်ရှိပြီ အသားမဲမဲဝါဖိုက်တဲ့ခန္ဓာကိုယ်ပိုင်ရှင် Uma ဟာ ဆူဒန် လူမျိုးဖြစ်ပြီး တူရကီနိုင်ငံမှာအလုပ်လာရောက်လုပ်ကိုင်နေသူလည်းဖြစ်ပါတယ် ကျွဲကြီးတကောင်နဲ့တူလို့ African ကျွဲကြီးလို့အမည်ပြောင်းပြီးအချင်းခံခဲ့ရတယ် ခန္ဓာကိုယ်ဝါဖိုက်တော်လဲခြေလန်းတွေကတွက်လက်လို့ ဒေါက်တာ အိဗရာဟန် တရာ Uma ရဲ့နောက်ကနေအမိလိုက်နေရတယ် ခုနကဒီမီးကြောင်းနေမိတ်တုံးမိတ်တုံးဖြစ်နေရဲ့ကွာ အခုတော့အကောင်းတိုင်းပါပဲလား ဒေါက်တာ အိဗရာဟန် ပြောတဲ့စကား Uma ကစိတ်ဝင်စားဟန်မပြပဲ ရှင်ခွဲကန်းလေးကိုတကားဖွင့်ပြီးဝင်သွားတယ် ခမည်းဖုန်းပင်မလေးထောက်တာ ဟုတ်အောင်ပါ တွေ့ပြီကျွန်တော်သွားယူပေးမယ် Uma ကရင်ခွဲစင်အောင်မှာလက်ကင်ဖုန်းကိုယူလိုက်ပြီး ဒေါက်တာ အိဗရာဟန် အားလှမ်းပေးလိုက်ပါတယ် ဒေါက်တာ အိဗရာဟန် ကလက်ကင်ဖုန်းကိုယူလိုက်ရင်နဲ့ ရှင်ခွဲယုံနေကိုမျက်လုံးကစားလိုက်တယ် အလောင်းကောင်များကအေးဆေးညီသက်စွာလဲလျောင်းနေကြပြီးတော့ အလောင်းထဲတဲ့အဝက်များကလည်းပုံမှန်အတိုင်းပိတ်လျက်သာရှိကြပါတယ်။ ခမည်းပြောတဲ့ကောင်တွေကဘယ်ကောင်တွေလဲထောက်တာ? ဘာလဲ Uma? ငုံတုတ်ထားတိုင်နေဆိုတဲ့ကောင်ရယ်၊ဂရင်တုံးမီခမည်းဝင်တိုက်တယ်ဆိုတဲ့ကောင်ရယ်။ ငုံတုတ်ထားတိုင်နာဟိုအလောင်း၊ဂရင်ရွှေ့လာပြီးတိုက်တာဟိုအလောင်း၊လက်တွေလှုပ်တာကတော့ရှင်ခွဲစင်ပေါ်ကဟိုအလောင်းပဲ Uma. Uma ကဒေါက်တာ အိဗရာဟန်ညွှန်ပြတဲ့အလောင်းများစီကိုသွားကအဝတ်ဖြူစာများကိုလှန့်ကြည့်လိုက်တယ်။ ငုံတုတ်ထိုင်တဲ့ကောင်ကမင်းမနက်ကမှရောက်လာတာ။ဂရင်တုံးနဲ့မိမကတော့မင်းညက်နေကရောက်လာတာ။ ရင်ခွဲစင်ပေါ်အလောင်းကတော့ရိုးရိုးတည်တယ်မသားမဟုတ်ဘူး တနက်နေ့ပြတ်သက်ခံရတာ ရင်ဘက်မှာ 6 ချက်နောက်စိတ်မှာတစ်ချက်ထိထားတယ် အဲ့ဒီကောင်ကတော့ဒီနေ့မနက်မှရောက်လာတာ လူတက်မှုပေါ့ ဟုတ်တယ် မနက်ကရဲတွေလာဆက်ဆေးသွားပြီ ရင်ခွဲဝတ်အတွက်မှုကင်းဆရာဝန်ဒေါက်တာဆိုနာကိုစောင့်နေတာ ဒေါက်တာဆိုနာကဘူဂေရီးယားကိုသွားတာမဟုတ်လား ဟုတ်တယ် တခြားမှုကင်းဆရာဝန်တွေရှိတာပဲ ဒေါက်တာဆိုနာကဘာလို့စောင့်နေကြလဲ ရင်းမှုကဒေါက်တာဆိုနာစစ်ဆေးတာကိုပဲလူချင်တယ် ဒေါက်တာဆိုနာကိုဖုန်းဆက်ပြီးခေါ်ထားတယ် အလောင်းကိုလေ့လာကြည့်ပါလား ဒေါက်တာ အိဗရာဟန်ကအလောင်းနောက်တိုးကပ်သွားပြီးအသေးချာကြည့်ရှုတယ် ကြည်စံတွေကရင်ဘက်နဲ့ဘိုက်ကိုဖောက်ဝင်ထားတာပဲ နောက်စိတ်မှလည်းတစ်ချက်ထိထားတယ်ကြည့်အောင်မလား မကြည့်တော့ပါဘူးအိုမာ ငါလဲလူနာကြည့်စရာရှိသေးတယ် Okay လေ ခမည်းတော်ချောက်တယ်ဆိုတဲ့ကောင်းကိုမြင်ပြီနော် ဒေါက်တာ အိဗရာဟန် ကအိုမာရဲ့မျက်နှာကိုမကြည့်မနှက်ဖြစ်တစ်ချက်ကြည့်လိုက်ပြီးရင်ခွဲခန်းထဲမှာထွက်ခွာသွားပါတော့တယ် လက်ကင်ဖုန်းမှာဖုန်းခေါ်တံမြည်လာလို့လူနာခန်းထဲမှာအပြင်ကိုအမြန်ထွက်ကဖုန်းမျက်နှာပြင်ကိုကြည့်လိုက်ပါတော့တယ် ဖုန်းခေါ်ဆိုတဲ့နံပါတ်မပေါ်ဘဲအန်နုံးလို့သာပေါ်နေလို့ဒေါက်တာအိဗရာဟန်အန်အားတင်သွားတယ်ဟယ်လိုဟယ်လိုဒေါက်တာအိဗရာဟန်စကားပြောနေပါတယ်ဟယ်လို
ตาพ่อมาเปลี่ยนเลยพี่สาวจะไม่ใช่แบบนี้แต่นี่ลูกใส่ชุดมันสูบเยอะฟงกูไปบีชุดที่เขาบอกมาอีกก็เที่ยวเที่ยงนานีสั่งไปกูทัดลากให้เลยเด้นานีสั่งกูเช้าขานี่มาเชิงคุยกันเสียสิก่อนจะมาแต่ยื้อยื้อเลยนี่เด้หลังเดินเนี่ยต้องเลิกกูมีด้วยหลายอย่างลูกเชื่อแล้วเนี่ยต้องเนี่ยจะเดินตัวเลยทุกเช้ามาเป็นก่อนจะมามีเจ้าเมียโจทย์ไม่ตัวเลยยาเสพช่วยมือพี่บ้ากับเสียบมีเมียเลี้ยงมาพี่เป็นไหมเสียบมีเมียเลี้ยงอาจจะ
နတန်ကိုကြားလိုက်လို့လှည့်ကြည့်လိုက်တဲ့အခါလွန်ခဲ့တဲ့လကအလောက်စတင်ဝင်ခဲ့တဲ့ဒေါက်တာအိုစမန်ဖြစ်နေလို့အားတက်သွားပါတယ်။ဒေါက်တာအိုစမန်ကအသက်30ကျော်သားရှိပြီးမိမရှာတယောက်ဖြစ်တယ်။မိတွေပြတ်သွားလားဒေါက်တာ။ဟုတ်တယ်။အရေးပေါ်မိတွေလည်းမလဲမလား။ဘလို့ဖြစ်တာလဲမသိဘူး။ဖြစ်သွားမလို့လဲအိုစမန်။ယူနစ်3ကလူနာစီကိုသွားမလို့မသွားနိုင်အောင်ငါးနှစ်ခဏလေးနေပေး။ဘာဖြစ်လို့လဲဒေါက်တာ။ဟိုမှာကြည့်။ဒေါက်တာအိဗရာဟန်ကရှေ့နဲ့နောက်ကိုရွေရှားနေတဲ့အလောင်းတင်တဲ့တွန်းလေးကိုလက်ညှိုးထိုးပြလိုက်တဲ့အခါဒေါက်တာအိုစမန်တယောက်အထိတ်တလန့်ဖြစ်သွားတယ်။အလားအရှင်မြတ်ကဲတော့မှုပါ။အလောင်းတင်ထားတဲ့တွန်းလေးပေါ်မှာစတီဖုန်းကရုတ်တရက်ပွင့်သွားတဲ့အခါဒေါက်တာအိဗရာဟန်နဲ့ဒေါက်တာအိုစမန်တို့နှစ်ယောက်ကထိုနေရာမှာတုတ်ချေတင်ကပြေးပါတော့တယ်။စားလို့မကောင်းဘူးလား။ညကအေးအေးပြတ်ထားလို့ထင်တယ်လူနာများလို့လား။မနေ့စာစားတောက်ရတာကအဆင်မပြေဖြစ်လို့စားလက်စကိုရပ်တန့်လိုက်တယ်။ဒေါက်တာအိဗရာဟန်အားဇနီးတွေကမေးမြန်းလိုက်ပါတယ်။ငါအဲ့ဒီစိတ်ယုံမှမလုပ်ချင်တော့ဘူး။ဘလို့ဖြစ်လို့လဲ။တရေချောက်လို့။မိကဘာဖြစ်လို့ရှိရလဲ။ရာဘီယာ။ဆရာဝန်ကတရေချောက်တယ်ဆိုလို့ပါ။ရှင်းလို့ဆရာဝန်တယောက်ကတရေချောက်ခံရတယ်လို့ပြောတော့ကျမမရေးသင့်ဘူးလား။မင်းသားငါနဲ့ကြုံခဲ့ရင်အခုလိုရှိနိုင်မှုမပြောနဲ့။အဲ့ဒီနေရာမှာလည်းအသက်ပျောက်သွားနိုင်တယ်ရာဘီယာ။ဘလို့ချောက်တာလဲဆိုတာပြောပါအောင်။ဒေါက်တာအိဗရာဟန်ကလက်တော့ပွားပြီးပါးစပ်ကိုတုတ်ရင်ကြုံတွေ့ခဲ့ရတဲ့အကြောင်းတွေကိုဇနီးတဲ့ရာဘီယာကိုပြောပြလိုက်တယ်။"အိုးတော်တော်ဆူဆူဝဝပါလား။အိုမန်ဆိုတဲ့လူတော်မချောက်ဘူးလား။မပြောတတ်ပါဘူးကွာ။ဟိုကောင်ကမဲမဲဝဝလူကောင်ကလည်းကြီးတော့သူ့ကိုကြောက်ပြီးမချောက်တာလည်းဖြစ်ချင်ဖြစ်မှာပေါ့။ရှင်းပြန်ပြီလား။ရှင်ပြောတာရည်စရာကောင်းနေတာ哦။တခြားစီးုံတစ်ခုကမ်းလှမ်းကြည့်အောင်မယ်ကွာ။နေရာတခြားဖြစ်နေရဘာဖြစ်လို့ပြောင်းမလဲကွယ်။အဲ့ဒီအနာအောင်မသွားနဲ့ပေါ့။မသွားလို့ရမလားရာဘီယာ။နားနေဆောင်ကရင်ခွဲယုံနားမှရှိရလေ။ဒါဆိုရင်လည်းရှင်းတဘောပါ။ရှင်ကကိုယ်တိုင်ကြုံတွေ့ခဲ့ရသူဆိုတော့ကျမနားလေပါတယ်။ညနေဂျူတီဝင်ရောက်မှမဟုတ်လား။ဟုတ်တယ်။အဲ့ဒါကြောင့်စိတ်ညစ်နေတာ။အေးဝောင်းအိတ်လိုက်ပါဦး။ဟုတ်တယ်ရာဘီယာ။ငါအေးဝောင်းအိတ်မှဖြစ်မယ်။ဖုန်းလိုက်မင်းမဖြေလိုက်တော့ကွာ။အရေးကြီးမှပဲငါ့ကိုနှိုးပါ။ဟုတ်ကဲ့အေးဝောင်းအိတ်လိုက်တော့နော်။စိရံကိုရရောက်ချင်းတရေချောက်ခံလို့ထွက်ပြေးတဲ့တရင်ကပြန့်နှံ့နေလေပြီ။ဇီယံဝင်များနဲ့သူနာပြုတ်များသာမကလူနာလက်ခံတဲ့ကောင်တာမှာစီးရီမနှစ်ယောက်ကပဲပြုံးစီစီနဲ့ကြည့်နေကြပါရဲ့။သူကိစ္စပေါက်ကြားရခြင်းကဒေါက်တာအိုစမန်ရဲ့လက်ချက်ဖြစ်ကြောင်းအထူးပြောစရာမလိုပါဘူး။အိုစမန်ပြန်ပါလေ။ဒေါက်တာအိုစမန်ကဒီနေ့ off day လေးဒေါက်တာကိစ္စရှိလို့လား။မရှိပါဘူး။အမျိုးသားသူနာပြုကပြုံးဖြည်းဖြည်းနဲ့ပြောဆိုနေလို့ဒေါက်တာအိဗရာဟန်ဒေါသထွက်သွားတယ်။မိမျက်နာကဘာဖြစ်နေရလဲ။ဘာမှဖြစ်ပါဘူး။ဘာမှဖြစ်ဘူးဆိုရင်ငါ့ကိုအဲ့ဒါလိုမကြည့်နဲ့။ဟုတ်ကဲ့ပါဒေါက်တာ။အိုမရှိလား။ရှင်ခွေးယုံနယ်မှာရှိမယ်ထင်တယ်။ကောင်းပြီ။ခြေတံပြင်းပြင်းနဲ့ထွက်သွားတဲ့ဒေါက်တာအိဗရာဟန်အားသူနာပြုတ်များနဲ့ဆရာဝန်များကပြုံးစီစီနဲ့ကြည့်နေကြတယ်။ကောင်းသောညနေခင်းမှာဒေါက်တာ၊ကောင်းသောညနေခင်းမှာဇာရာ။ဒေါက်တာကိုပြောစရာရှိလို့ဘာပြောမလို့လဲ။မင်းညကစီယုံကပြန်တဲ့ချိန်မှာကျမစိတ်တွေလင်းနေတယ်လို့ပဲ။ကားပါကင်ကိုရောက်တော့စိတ်ထဲမှာနည်းနည်းချောက်ချားနေတယ်။ကားပါကင်မှာကကျမတယောက်တည်း။အရင်ကတော့ဘာမှမခံစားရအောင်ဒါပေမဲ့မနေ့ကတော့ဆက်ပြောလေဇာရာ။ဓလိကထွက်ပြီးကားပါကင်ကိုရောက်တဲ့ချိန်ကျမဘေးနားမှာတယောက်ယောက်ရှိနေတယ်လို့မျိုးခံစားရတယ်။အဲ့ဒီအချိန်မှာကားပါကင်ကမိเจ้าတွေကတဖြက်ဖြက်ဖြစ်နေတယ်။ကားနားကိုရောက်လို့ကားတကားဖွင့်မှုပြင်လိုက်တဲ့အချိန်မှာကျမရဲ့နောက်မှာလူတယောက်ရက်နေတာကိုကားမှန်ကနေမြင်လိုက်ရတယ်။နောက်လဲကြည့်တော့ဘသူမှမရှိဘူး။ကျမလည်းကားပေါ်အမြန်တက်ပြီးအိမ်ကိုမောင်းသွားတယ်။ရာလိုပါကိုမသွားဖြစ်တော့ဒေါက်တာစီကိုကျမဖုန်းခေါ်တယ်။ဟင်ဘယ်ချိန်ကလဲ။ကျမပြန်သွားပြီးတနိုင်လောက်ရှိမယ်ဆိုတော့ည9နိုင်ဝင်းကျင်လောက်ဖြစ်မယ်။ဒေါက်တာဖုန်းကန်လိုက်တာသိပေမဲ့ဘာတမ်းမှမကြားရဘူး။ဟုတ်ပြီ။မနေ့ညငါ့စီကိုဖုန်းဝင်တယ်ဖုန်းနံပါတ်မပေါ်ပဲအန်နုံးလိုပဲပေါ်တယ်။ငါပြန်ဖြေတော့ဘာတမ်းမှမကြားလို့ဖုန်းပိတ်ပြက်လိုက်တယ်။ကိုးနိုင်ဝင်းကျင်လောက်ကပဲခဏလေးအဝင်ဖုန်းခေါ်ထားတာကြည့်ပေးမယ်။ဒေါက်တာအိဗရာဟန်ကလက်ကင်ဖုန်းကိုထုတ်ယူလိုက်ပြီးအဝင်ဖုန်းနံပါတ်တွေကိုစစ်ဆေးပါတယ်။မတွေ့တော့ကွာဘလို့ဖြစ်တာလဲ။ထားလိုက်ပါဒေါက်တာကျမယုံပါပြီ။မင်းကဘာကိုယုံတာလဲစာရာ။ကျမနောက်မှာရက်နေတဲ့သူကတခြားသူမဟုတ်ဘူးဒေါက်တာ။ရှင်ခွဲစင်ဘော်ကတနက်တန်ရနဲ့လူပဲ။ဟင်မင်းကဘလို့လောက်ပြီးတော့တည်ရလဲ။တေးချလို့လားစာရာ။ကျမစိတ်ထဲတမျိုးဖြစ်နေလို့စီယုံရောက်ရောက်ချင်းရင်ခွဲယုံကိုသွားကြည့်တယ်။အဲ့ထက်တိတ်ကြတာမရှိတော့ဘူးလေ။ရင်ခွဲယုံထဲမှာအိုမရှိသလား။ရှိရဒေါက်တာ။လူနာကြည့်ပြီးတော့ရင်သူ့စီသွားအောင်မယ်။
ปาลบุเลยทาวตาอะไรหลังของเสวนาลูกโอเคทาวตาทาวตาเราทัดพิจารณาเรื่องงานเราเสียงตะคุลงเปลี่ยนเลยวิอุสมันเปลี่ยนอะไรนี่มาบ่เขาเลยไม่เช่นเองงานมีเนียนเองชินิจารงานตะบ่มาเจ้าตัวเราไม่จงพูดตีลุนี่มาวะจะมาเล่ตัวดูไปเลยทาวตาเปลี่ยนงานช่วงมามีองค์เกล้าอะคุยอ๋อช่วงมีละช่วงมาวิทาวตาเราเสียชีวิตเราเลยปะอะไรจังเปลี่ยนเปลี่ยนเจ้าทาวตาสาวนี่ละปะ โอเคซาร่าซาซาเยียไปยุ่งใส่ปะทั้งตาเล็กยุ่งใส่ปะไอซียูเรามาลูน่าที่อยากกูอัตลูนี่ยาลูยังใส่นายจอมาหน้าในสังกูเปล่าหน้าในเก็บปาร์โรรีหน้าในสาวนี่มาเสียวันนี้เอาชินีเลยเดี๋ยวก็สุภาจอมีบอกว่าสั่นแล้วมีหน้าอยู่นี่กันจันเดียวก็สุภาคงใช้ปอมาเลี้ยงมีหน้าอยู่นี่เลยทุกเสียวันนี้จะลงช่วยมีอาช่วยนี่เลยใครกันว่าสังกูมาชนนายจ่าตีลูอารมณ์เป็นแม่นี่อาจารย์หน้าอยู่ในจ่าจ้าหน้าเลยไรปาร์ ไอซียูก็ลูน่าชินีไปรู้เลยเท่าตาเป็นมันลาบิเทนเนคขนาดไทม์เอาสุภาน้องมีกูสั่นแลมบีอันน้าอยู่ในเสียงเวงกามีนี่ลูกเท่าตาอิบราฮิมก็สุภาทายงอันลุตคุมาเวนทายไรเต้ตีมีเนี่ยแบบมีอันลูน่าอย่างไรเปล่าขมยารู้อยู่ไปรู้เลยจนรู้กับพระธรรมบัญญัติตัวลูตุเรียบัญญัติขนาดนานี่ละพระธรรมเดียวก็เราไม่เอาเมียมูกาซีเดนเนี่ยเช้าลาเร่ลูน่าเนี่ยเอาเทียละเขาเต้อันมิวตากันนายอยู่ตรงลิงอาจารย์จูบีรอนนั่งลงในสายเวนตัวเร่ อันนี้ตัวมีเราชินิตได้ไม่สูบอันนั้นอยู่หลายเจ้าจะนอนเล่นยันหนาแต่หลายเอาไหมไหนว่าเราหน้าปีบาบีขณะนี้ออปเปอเรชั่นแค่ในหุ่นจ้าเรามาคุยเสียงเสียงวันนี้สักครั้งหนึ่งเปลี่ยวสูบีเฉยมาสุภาพบอกเลี้ยงนี่เดี๋ยวเสียงวันนี้หนูหลายตัวจ้ามั้ยล่ะตัวจ้าไหมล่ะเอาวิสาหิเลี้ยงเอาไหมจะนอนตัวหลังไหมจ้าเอาเมียมาสิเท่าตาคุยเสียงเสียงวันนี้เอาทัดตัวอะไรคะใส่เป็นแมนรูเป็นแมนพี่นี่อาเจ้าเชื่อกันในหุ่นบีมีหน
ตัวเองเป็นบ่มาตั้งแต่ทายาทเพียงเที่ยงนี้ตัวเพื่อนนี่ไปเลยทุกตัวเองจีมีอาการสูญเสียไปขัดแย้งลงลงที่หลังเสียกันนั่นเลยสามจีเอร์ลูยิ่งจูกันในมาอันยันทว่าก้าสุภาพบ่มาทายใจเลยไปเลยแต่สิลูน่ามีอันนี้ตั้งแต่เล่าเมียกันด้วยแค่เป็นเมลีฉันก็รู้เช่าหลังจีมีมาจงบุลูเช่าหลังจีมีสิเกียวนี่ดีตัวเจ้าเช่าหลังนี้อาจจะเลี้ยลูไม่กงทุนในมีไปเลยนั่นในเจ้ามาสั่นหลังนี้ลูจีมีสิรอลูชูนี่ตัวเองมาเสียเวียนเนี่ย สิบปีแล้วเปล่าสกัดเปล่าส่วนทั้งหลายเลยนั่นในเจ้ามาทั้งหลายไปก็เรื่องเช่าเด็กค่ะเชิงข้อยังเป็นกูมีลมยาก้าลูลูเช่าตัวเขยเลยเชิงข้อยังเชื่อมาเชื่อไปฟงเปล่าหนีเลยอุมาโกมีดูแลยาเล็กค่ะมาสิ่งต่างๆยาตัวบาร์เลยอุมาก็เล็บยาโน่สันนิลูเล็บยาโน่สันยิ่งสิ่งเชื่อไปกูอุดได้เลยทับไม่เล่นน้าเจ้ามาลงตัวลูกข้างซ้ายยาลูน้ากูจะเจ็บยาเล็กจีไรเด็กค่ะอุมาโกมันมีดูยาลูสิ่งเดียวมาสนุสนับเพื่อตัวเลย เชิงข้อยังเชื่อมาเชื่อไปฟงเปล่าในตัวฮะอุมาอเมริกาห้องห้องกูเลยที่จะน่ารู้เชิงข้อยังไปกูเปลี่ยนเล่ลางเก็บบาร์เลยเชิงข้อยังตะการกูอัตตาตรงเพื่อนจีไรเด็กค่ะก็เลยทายมาทายมีเอ็งไงนี่เดี๋ยวอุมาเล่นหนูตัวเลยปากกิซาชิโร่เลยกิซาโร่ไม่ใช่บ่าวก็นักการเปลี่ยนมาฟงเปล่าในร่างยังไรแต่น่ารู้บ่าวเฮาเดลี่พับชิโร่เลยบ้ามันเปล่าบ่าวหูลางไปเอาตัวเลยไปลางเลยแต่เนตันยารีเนี่ยลางเลยดาวตาสุนากรรมนับยันยันนี่มาเปลี่ยนย
ฉันก็จะเสียใจกับสาวนี่จ้าเลยนี่เลยก็รู้เยอะส่งดาวดีล่าจีตัวเลยเฮ้ยล่ะงั้นก็ยังนี่ชาวนายมาเสียงยังจะไม่มีไรบุอาจารย์ทุยพี่สาวมาว่าพี่เมย์ทำเวลาเท่าตาอีทำเวลาตัวเราไหมอุมาเอสก้ากับมันนี่เสียใจน้อยแต่พอแต่ยังนี่ลูกเสียใจใจมาเปลี่ยนชะล่าเก็บบารอเลยอะไรทำไมเก็บเอาช่วงนี้ตัวมายูนิฟอร์มก็เพี้ยตัวสิเสียใจใจมาอาจารย์เตะใจไล่ชาลู แต่ทุกสิ่งวันจีเท่าตามูรันเนตุนับอยู่ต้องยังตัวที่ยามยันนัดยาวจีไรจ้าเลยฉันมาเอาเกจ้าวะเท่าตาจ้าละเท่าตามูรันกับภาษาเก่ามาเปลี่ยนมาเปลี่ยวไปยี่เกจ้าไปกูปีตัวลูตุนับอยู่ต้องยังเลยเท่าตามูรันนั่งมาปีไรตัวจ้าบารอเลยเท่าตามูรันกับยี่เกจ้าจะกากูเลี้ยงยันตรงเมื่อไรเจ้ากาฉันก็เสียมมาเป็นเลยอันนี้ทำเพียงแค่นี้เลยตุนับอยู่สาระกูมีด้วยไรจ้าบารอเลยนั่นสิพี่จ้าเลยจะมาเอาเกจ้าวะ ถ้าตามูเรนเนตุนับอยู่ตรงยังกาตุนับอยู่เสียมาสาระอาฉันก็เสียมบอกมาค่ะเกะเกะเกะสวยชาลัยบารอเลยพับจุดอะไรนั่นจะจะมาที่นี่เนี่ยในจุดที่วงเวียนยี่เกจ้ากูลาเราอุมาไม่เชียวตัวไม่เชียวเปลี่ยนชั้นไม่รู้เด็ดจริงจะมาอย่าสบิงกูน่ากาสังสวยทารีจะมาเลยชมีน่ากูเลจีรอสับเปลี่ยวบ้านนั่นโอ้โหตั้งแต่ยานในตีเอลูเปลี่ยนเลยป้าเขาบอกเลยจะมาอัดเต็งชมีอ๋อรอสับเปลี่ยนสังสวยบีรอที่อยู่ใต้คอตัวเลยน้องตัว ฉันเชื่อเสมอสวยแต่เนี่ยจะมาบรรลุมาชมไม่ยาวและเดี๋ยวโชคทายที่มาจีเท่าตามูระกาตุนับอยู่เสียมาสาระเย่
แล้วก็เว้นนับพักกูที่ชาจีไล่เด็กค่ะนิมยันไปรอดเลยยามยาเทียนชาดูไล่ชาวารีจะจะมาสบายนี่เลยจะก่อมีอุมาฟงสตาร์ที่จารันเนสที่จาวารีตู่ฟงเนสตาร์มาบุเชงเวยอยู่ในกาฟงเนสตาร์วะแล้วก็ฟงเนมสตาร์ปัตบอเลยอุมาเป็นมาเลยตู่ฟงเสสันโอเคชาวตาตู่น่าพิวดียากันแล้วก็ฟงวุชเชนทบีรออุมาอาฟงขอสูไล่เด็กอากูจะเจนลานีวิชาวตาตู่ว่าเปียวนี่อะไรชูเนช่างมาหลังตัวอยู่นี่เลย จะจะมาดีเท่ามันนี่เยอะหรอปุ๊อีลานเนี่ยมีหลักตัวข้อตัวจ้าถ้าเชื่อว่างานนี้เก๋เขาเก็บมาเท่าตาตัวน้าพิวสาระอาตัวน้าพิวนี่เอากระดูกข้อตัวไปไม่ได้เอ็งเงี้ยจ้ามาอุมาเยาว์ลาเลยปากกิซาชิโร่เล่เท่าตาแต่นั่นมันมีตีตัวเอ็งลองกับเพื่อมาท่าเลยกิซาชิโร่ลาเท่าตาเชิงค่อยมีเสื้อสีลมมาบีมเชนประตูมามากันใครมุ่งเชื่อมือมาท่าเลยมากันมุ่งจีเวจีจ้านะพายีจีโร่เลยอุมาลองไปมาเลย เสียวันจีเท่าตามูระกาเสียงปั่นเช่นในอันลองเช่นในนิตุพิจิตรตัวอุมามันยันตาเราอันลองเทตาร์พิโรอันวัดกาโกสวยเพื่อนจางไรเดตัวเบอันลองสวยเท่าไรสามเอาอุมาก้าเท่าตามูระโกมันเจมันนั่นเจก้าอันลองสวยเท่าไรเดยันลองเปล่งอาภาษาฮาลีติสูนิตุฮาอัตลิเซจอกันสิบีอาจารย์อาบีจอกันดาสิเดอวิโกลามาเอาลูลูลาเท่าตาอาทิตย์จันนาสิโลเท่าตาบ่าวที่จันนาเลยก้าวบ้ามาพิจามีมันนี่เน เอาไว้กดหลังไหลปะล้างงามเที่ยวเท่าตามูระกาเสียงเดียวน้องกาลีซาจ่าเรื่องเสียวันจีพี่นี่เองเสียงปั่นเช่นในเรื่องนี้นี่ดูพี่เจ้าตัวอุมาบลูมาตาลูชามาโมโลล้างบ่มาช่องเลนทาร์เป้ผิวสาโกสวยหลังไหลปะเร่เท่าตาเล่มาอาตุยทาฟิชเท่าตามูระกาล้างละเทมาสเปนซาริโกติจ่าจีชูบีกางเดซเซนยี่นี่ลีเดลูอุมากาเล่ล้างยันละเทมาสเปนวิโกติจ่าจีนี่เร่ล้างงาเชื่อมาคุยยาเดียวละอุมา เท่าตาสูน่าที่นี่ยังหนีไปยังมาคุยมาเท่าตาสูน่าเชิงคุยเสียมาละเฮ้ยเด้อมูโก้ประตูการเดินเลี้ยวมาเท่าตาปากก้ามีตุลเลเทียสเปนุยกาเชิงเกเรกาเชียละไม่ใช่วูจะน้องคุมาจุยละโอเคอะไรสเปนุยโก้เพียบยังไรปะทาวิชตัวเสียเชียตัวรอกาซิซิทีวีอุปยันจีบุลองจงยิ่งแข็งตัวไหมโอเควะเท่าตาเท่าตาที่มาปารีพิจารณาเลยนั่นสาระกูฟงเสียคอทาริสูบ่ข้อว่า สาระในกิจสมามันสิ่งอะทุสานาจิละฟงมาเสด็จตีจารีเนาะไม่ยอมจะนอนฟงอุสจิโลยารีก้ามิลิซีซีทีวีพยัญชนะพี่ปอมาปอเท่าตาอิบราฮันเนี่ยเท่าตาอุสมานุทวีจารีสุราจักรีกาไซวันซานีละนั่งมาด้วยเมื่ออุมาตุลเทียสเปนิวเพียบยังไรปะเฮ้ยสิ่งใดจะก้าวต้องพูดมีทวดตัวเรื่องเท่าตามูระเยจอบยังอุตเล่อันหลังกังอุตเล่จีบีอุมาหน้าเลียขันนี่เลยพยัญชนะมาเอา นั่นเส้นไหนเนี่ยคนนั้นไม่กบยังเย่เขาเก็บมาเท่าตานั่นเส้นไหนเนี่ยสักชิ้นไม่กบยังยาเส้นเฮ้าเท่าตามูระกาซีซีทีวีระก็กบยังยันแหลนแหลนจีบีโรแต่ดอพยันนี่ตะลุซีซีทีวีสร้างจีเดียววันดังกาเลยที่ตะลันพยันนี่บารีก็จึงบอกมาอันหลังลีหลังเนี่ยยังกวยเส้นบอกมาอันหลังตะลังกาอันนี้เงี้ยเราชาเนี่ยอันหลังเทตุเรื่องว่าตะการิกาไปจีพื้นจีเพียกาอันเทมาอันหลังเด่นเนี่ยกัมยากา อภิญญุทวารไลอัตวิงอวุ่นทวารไลพิจิตรใจยาเช่นไหนเนี่ยต้องในขณะเช่นก็ยังในกุฏาตาอิบราฮิมวิญญาณเลยยาเช่นไหนเนี่ยงามในขณะเท้าตาอิบราฮิมยังนบีมาอัลลังกาโชติยะท่าแต่ไรบารีเท้าตาอิบราฮิมกับอัลลังบอกมาพ่องทารีไปผิวสวยเป็นไรบารียาเช่นไหนเนี่ยคนนั้นไม่เฉยมาเช่นก็เส้นบอกมาอัลลังยันและเป็นเงาแต่ตัวบีอัลลังเทตารีกระเดียมยาเช่นเอาช่วยชักกงจารีไอ้หนาวเท้าตาอิบราฮิมกับละกายฟองกู ขลังในนี้ใช่ไหมอันหลังเดินทางไปกระเด็นตะลังกาเท้าตาอิบราฮิมอาเชียงเพียววันตายไรเดเท้าตาอิบราฮิมยันละกายฟองกาทุนียามาพิจารตัวไปเมื่อลูลูช่วยช้ากาเชียงกุ้ยเสียงเอามาเช็ดแดนตัวไรเท้าตาอิบราฮิมกันละกายฟองกูตัวเก่ายันจูซานิสิเชียงกุ้ยเสียงบอกมาอันหลังกาซาเดนเล่าช้าลาลูเชียงกุ้ยอยู่ในมาเท้าตาอิบราฮิมพิจารตัวไรยาเช่นไหนเนี่ยเสียงไม่ใช่ไหมเชียงกุ้ยเสียงเอาชีเท้าตาอิบราฮิมยันละกายฟองมามีเลนลาบี ฟ้องข้อสุดแต่ทบทวนเลยทุ่ยใช่ไหมยังก็เสียงบอกมาอันหลังยันละเบิกกาอันลูลูมีเอาแต่ตัวบีเท้าตาอิบราฮิมยังฟ้องมาอันมีตัวมีเดียวยังแต่งงูจ้าไล่ชาวารีไอ้หน้าอันมีตัวเดียวยังแต่งงูจ้าไล่ชาวบ้านเองแต่ได้สิตัวอะไรใช่ไหมอันหลังก็ยันละกาพยัญชนะตัววารีซีซีทีวีรักก็กูสั่นละจีชูเรค่ะโอมาอันลูลูกายนี่เจเน่โอมาไม่ใช่ใช่ไหมเชิงก็ยังตัวนั้นล่าเล่าชาเน่เอเชกุลละกาว ช่วยชาในจารีพิสิพิสยามยากุลละกาวมีตัวใหญ่ถ้าเปลี่ยนตัวนับผิวสาราพิโอสุริยใจสเปนสู้กูกลายเป็น
ฉันก็เส้นบอกกูที่อยู่ใต้สายก็ตัวจริงกูเลยมีด้วยหลายอย่างเลยถ้าเปลี่ยนสาระยังกูบอกตัดผิดทาร์ไอเชกูเลยมีด้วยอย่างเลยดาวดามูรันเนี่ยตัวน่าพิมพ์ยาวเงี้ยวลำปีฉันก็เส้นบอกมาสาระกูสวยอยู่ในสิ่งทุกอย่างสาระยังกูบอกมาขวาตาบีอ่ะหลังเทตาร์ไออันว่าเชกูเว้นตัวรักกูเลยมีด้วยหลายอย่างเลยเจ้าเสียกันเลยดาวดาถ้ามีตัวก้ามามันมีบุตรเดียวไม่นั่นไม่เป็นลูกเขาเลยฉันนั่นไม่อาแม่บาดาวดา มิงาลงจอยตัวซีซีทีวีจีบูดาวอยู่ทารามเขาละเขาไปไม่จุดที่ก้าไปเช่นเนี่ยยันนี่เช้าไหนกันเนี่ยมันนั่นนายทีวะนี่สินละเขาไปเท่าตานายยังไม่เชื่อละไม่เชื่อเปล่าคุยอยู่เป็นอ๋อนายน้อยจ้าวอะไรไอ้นี่ก็ยังไงอยู่ในมาบาริพี่นี่สุรามีมันมีบุละมิจุดที่จ้าเนี่ยเช่นไหมล่ะเอ๊ะไอ้ที่เช่นอ่ะจะโน่ที่มันไม่เชื่อกันเนี่ยป้ามิอ่ะเพื่อตัวเนี่ยเลยไอ้จุดนี้เอาเจ้าเนี่ยหรอวะ กูตาวเองกูมันเล่าไปเนี่ยไอ้จูเนียบาลูเจ้าเนียเลยเจ้าเจ้าเนาะชิดตัวเนี่ยสกัดตัวพี่เนียวะไม่ชิดตัวไอ้จูเก่าหนาละเขาไปเท่าตาถ้าบาร์ก็นักกายอยู่เพียวเนียเลยเจ้าเจ้าเนาะเชื่อเลยถ้าโซซิซิทีวีมันจีบเนี่ยพาทายเราเนียเลยเจ้าเจ้าเนาะบิสบอกก็จะเอาไปอุจินิโลวะงายเอาหลารมันมีมีบ่าวเท่าตาตะก้าเข้าใจเฉยไปไรจ้าวะก้ามิเลยไม่เล่าเปลี่ยวไปโลตาไม่ไรต่อง่า อูฟ้ากูพงศ์เสบียบพี่ไหมพี่น้องน้องมาพิสยาบ่าวเท่าตาอันลากูตั้งเดบิจิงสุวารีถ้าสมิเนงอาไปอยู่โลกไหมไปรู้เลยเขาเก็บบ่าวเท่าตาฉันเอาไปรู้พี่ยามเลยสุราตาพี่บ่าวเชิงกวยอยู่ในกูเท่าตาอิบราฮิมเวเนเชิงอาซาบีอากูเชนไนที่ซีซีทีวีรักกอริงอากูไปพี่อากงพี่เจเชิงกวยอยู่กอริตากาซีซีทีวีรักกอบาลูเจเนไปรู้เลยพี่บ่าวมาเท่าตาลองจอยมูลาเซลรักกอริพี่นี่ฉันเอาตัวกายออกมา ลองจอยมูกามิงกูสู้ยงเสียงแทบปูบีว่าพามาลุลุมียาวงาฟงเตเชสไลด์ดานเองกูเชื่อใจลูกพี่ตัวเลยไหมใจตาช่วยบีรอเจ้าเจ้าลูกพี่ว่าไม่เท่าตาโอเคน้องที่เจ้าก้าซีซีทีวีเรียกไอ้สาวเป่าจ้าหนึ่งเชื่อใจลูกพี่ไหมมาเป่าจ้าเสียบ่าวเจ้าหนูมันยังแก่หูโลเวตบ่ทารายป่าไหมก้ามีอาแม่ลูกเสียชีเราลูกดอกเชื่องาลิสาเก้ชีเกตัยในกอร์เรจาวที่กาทาบิสังจีเสียงเดียมาตะกุกุทุชาลาเชงเอาฟงเสะเขาเก็บมาเท่าตา ตัวก็อาจจะตัวก็เสียวันที่ท้าวตามูระบ้าส่งท้าวจีตัวก็ตีส่งตัวเสียวันซานี่อะไรท้าวตามูระก็ตีบาร์ท้าวตาโซน่าขมยาโกเลยกางกางตีบาร์เยียชิบักอิสตันบูมิวกันนั่นไม่จบส่งท้าวปากกูไม่ตีลูกไม่เชื่อผู้เลยเชื่อจะมาเรท้าวตามูระขณะกูเรียกจีจันวิกาเซมบอยเซตูตัดที่นายมิลลิมิตาจีจันวิกาวในกาจีจันวิกาหรอวันเอตีมิลลิมิตาจีจันตีเจ็ดดาวมันเชื่อไหนมู น้องสี่กูตีพี่เต๋อส่วนใหญ่จีจังอันนั้นพูดกันในพ่อเธอตัวเลยไหมตีตัวอายุเต่าทารีจ้ากงอันเล็บยันในพม่าชีบยากูรีพี่ทารีบาดด้วยเลยเราไม่เต๋อมุ่ยสีตรงสวยทารีเราไม่เต๋อเสียเช่ากงลงยีทารีส่งดาวจีโอเคเต่าตาจันนโรเล่ส่งสัญญาคุณที่มาบอกเต๋อที่อันนี้สบิรอพี่ชายเอาไหมไอเอสไอเอสพูดกับเราห้องลับบุตีส่งตัวกับอิสลามบาดาวเวมห้องไหนบุตัวมาพาเท่าทามาชาลุมาเต๋อ ธุรกิจนายงานตามเขาดาวตีจ่าเลยแม่แดนนี่มาเลยมิเชลอลังกูเบมาตุยอะไรส่งดาวจีกับบาสเกลันเนี่ยเอกฮักปาซาแลนทาวมาเชตาร์เลนรูวากาเรมาตุยอะแต่ที่ไปรู้ตีอะไรส่งดาวจีมาเอาผู้ดาวตาโซนาการ์ยาทาราจารุเลกินเจก้ากับเซซิโรมาการ์เรมาตีนี่อลังกูตุยอะไรเท่าท่ามิเชลเขมยารุดเข้าเข้มมาปะเขาเดาดาวโซนาแต่นั่นแต่ละเนี่ยละกายฟงตุยเลย ตั้งนั้นการรอสูบียนหลอกมาคาร์ฟบีแอนพิสโตเดลเลตรีเลยจีจันไม่ใช่หรอไอ้เรื่องมิวสิกอ่ะไอเอสไอเอสตรีกันนามยาร์เลยปิดแค่ตามยูรีตัวยาร์เลยแล้วกายฟงตัวบีเมตซ่าสีพิเศษทาร์เลยฟงเนี่ยมาเซ็งกันไม่ใช่หรอฟงมาพิเศษนามานิสเนตรีเนี่ยเชียร์แคลูจัดดีเลยแล้วสากงเพียวตัวอะไรเขาเดาดาวโซน่าจันนโรนายงามาจะช้านายงามกับฟงในชูลายยังตลาดไปต้องเกวนไปเลยตลาดพี่ยานเนี่ยเพียช้าเลยเด้ เอ็มไออีไอเองก็กูไปไล่เดือดด้วยซึ่งก็เดือดเวทเลยอะไรฟงอุตส่าห์ไปต้องอยู่โรงพยาบาลเอาอะไรละกันฟงตามมาเพื่อสิ่งที่อยากแข่งลูกชามาพี่มาการูปีอันพิสตูริกาไอเอสไอเอสตรีไปไกลนะหมอบุญยาสูบียามาอภิญญาส่งพิสตูมิวซาวิสูบียากาลันเนตรีกูเวลนี่จ่ายในเงินมาต้องมีอะไรท้าวตามูระกาตัวตีนีบาละฉันเอาไม่บาริกาเสียงวิพิสิจันโอตาพิลัยจาระบะฉันเอากาส่งดังโลกูวัฒนาปาระพี่ นี่อาจจะน่าลิลัยเฉยมาเลยเต้าตามูระเย่ฉันรู้มานาเจไม่ใช่อย่างมุกเอ็มยาเลยสั้นๆนี่เลยเอ็นนี่จะนั่งยันถุยเทมาซีรียากูปูตรีทานี่ยาเลยไอเอสไอเอสตรีเลยเอาเวนทเวชินีโรอันนี้เอ็มยาเลย
mungkin pergi cia piao dua jari. Kali mah ada kenyang lah ye ya si pak. Kapan senggol TV lah? Kapan senggol TV? Hari ke alam tu yang sedunia jalan kerja aku kengi jari. Kali mah ada kenyang lah mau bu. Tapi yang mah tapi kali mah teh tak kira. Kali mah tu ini nebe si de. Jangan terkulang macam ni. Mungkin ni ramai mu. Miba tau dah mula. Wenyen lokal kenyang yang dah lah. Bukan lelaki biasa, tapi dia yeri bapa. Ayong jin masih bawa tau dah mula. Kamiya pelu jang aku mekong miya la le. Pajang mamau bau di jenuh meji la ba. Kamiya gaya, erari ku ayong jin silu la. Saya si baga tau dah mula ku kene biong neji la bi mekong tau la de. Ladu mahoi nama yong mubiya. Tasu kamiya gaya ayong jin niya de bapa. Ho ba le, teceng je ma kamiya lakan la ba le me. Jenuh gara biro ma lakan ma mabu tau dah mula. Kamiya lu siya wenji di yang si ka. Aku lu saka jaya darau an on ni mi le. Ok. Lua deh cima jenuh di tarari ni aku nyi bima me. Syawari tau ta melu bau, jenuh tuan lai ome. Ok biya, nang ma tui jara po. Yaya si paka tau ta muraku mati me mi abyong ne jibi nung san lai de. Yaya si pak yunga ni ma tatare ka. Mugen siya wenji tau ta su na ka. Tau ta muraka ati cha jibi ka ngu kaya ni le. Papi lu le tau ta su na. Kamiya biore saka ka ati bima mishi da. Kamiya niya ma jenuh su yin le. Kamiya biore dulu biyo mi ma we tau ta su na. Jenoka tau ta ma kain long bine piro ma ma piyo ubya. Balu, kamiya ma pa tau taare si lo le. Wanyan ne patate tau taare la. Hau de tau ta so na. Kamiya le tibu lu re. Tibu lu re su ra ta tigu tiya me kei sa bya. Wanyan uyo se muan zao tau ta mu re. Choka ta ye ta si re gu le chao ta te tu mo po. A lao mao miya swa gu shen kwe vi si si niya re tu su ra kamiya ati so me. Jeno ti ba re. Ta bime di si yu ma piya ni re kei sa. Tanda ni apa kerja awi tidur alam ni betul ni ke sama lu, kamiya gu tidur ni lu piara, ba? Kamiya piara nama ni rau, jenau kedit kurapi. Ba cang kedit tang nale tau tamu re, aje elon cilu kedit tang arah ba, aju cang mati yang dewe kedit belu piya male, jenau show ma, belu kedit le tau tamu re, jenau piya me ke sada ku betul ma me piara babu sura kedit, gonggong piara me piara, kamiya miba si miri ni mima orang me piara yau. Kadawe tau tamu re kamiya yu nebi la. Jano judala ma yu gula so ra, jano piya me yao jibi ma song piya ba. Jano ru ka gong teka ne alung lo ni jare ture ba tau ta so na. Gang ma bi bia, joga di bi ba re. Ok, kamiya yu lato o tong lu ya ma la, ya ba re. Tau tamu re ka laka ee te ma memoristik le teku to yu lai bi, tau ta so na ye sabwe po ma lepto kumira re u te tuen lai ba re. Ari ma ji tau ta so na, jano bi ta re kariro ma piya si ne. Tau ta su na ka lep do mien na bian bo ma po la re. Lo sha mu po yin miya go. Nya tau ma ka pe ji yin ni an o dong lo toa ba re. Palu pi ta le bia. Nye mi mo la tau ta su na lakhan mi la. Lakhan ma vi. Tau ta Ibrahim ne tau ta Usman nu twa bie cha re su ra cha ro ng a ma yong diw. Nye ni ro ta ni a wen mi re. Jano si ta gdu ta tong a le ta ye chao ta khan ke bu re. Tau ta Ibrahim nu twa bie cha re su ra kamiya piyo ma ti ya re. Kamiya ma ma shi ra pe di ba me le. Aku dah suruh hua lang ada dua suri bibe. Hau deh tau tak suna? Jono tu sang biru lila jana. Pelu lila mulu le tau tak mula. Siang kau yau ma sang di jana. Jono le seven sah nabi. Jono ne buang mula. Aci ni gu sang di lang me. Amu ma bawa deh no lang ne ma beta da gang zong me. Tara hau deh jono le kamar. Kedi bi tara dai no di zin jene tau tak suna. Seja wa tau tak mula. Jono kau bi gu bi lo siapa la? Kamiya kedi di me suri no shuba. Saya cakap tau tak mula, jangan nama apa yang kena tu mium hau bau. Okey le, kau bi kulai ba. Jisu cemar tau tak mula. Piano mana lah Sarah? Piano me, Fama. Di ni ngah judi mesiu lah. Ngah judi cing lai bi le. Wak le piang doa bi, aku junyo bawa ma. Hau lah. Kau mara Sarah. Nida ring cakap mereka, si ge type korang ma tuan rau. Junyo dari ne fu tuan na, apa ma bawa ma tuan rau. Ngah di siu ma, ma lupa no. Adlu ro ma lupa ne ha. Ngaru ri wui toa cha ma po. Cha yi ngā tī toa li me. Ma piyo kao nari ma piyo wa ne Sarah. Aku niya juti ma sinya rao su ro ni ndwa simpi toa vi li. Niya juti ma sinya bi me ku nai lao ma piyya ra su ro chau te fa ma. Shune wa ma tao wen cha bi me. Ki sa shin shune tari ne fu toa ya ma vi li. Ngā nā li ba re Sarah. Tali ngā tā nā bi ngā toa ro me. Kao ki yu sai mao no. Se cha wa tangye jin. Jisit da ma re. Bye. Bye. Mesej tu nabi malai faham aku nusab biro, tali kara itu amnya wengka, kapa kenci ya, siru kalau nai lay pare, sejak amnya masing labi ngata ku jauh maro, tali kaya jatuh tabi tak kau pun tabi me,
ตลิกาเรกูเวลาดูเลมิชิตโลสาวนี่ดูเลมิชิโลคลอกุนในบีตะกาเปลี่ยนไปหลายบาร์เองอะไรตะกาไปตัวเซนนั่งมาเจเนียลุติยาโกแม่ลูกเปียงเล่นนี่เดสตีตันยามาเมียนลายอะไรคะเจ้าเล่นตะจ้าเพียบีโรคลอกดูโกเจ้าอย่างมามาในหลายมีเดนอกจากมาเจเนียตัวฮะตอนนี้ทยามยาเพียบตีสาวนี่ตัวเพียบีเนี่ยนากาพิวสกามยาลงนี่กาพิวเจนี่เดเกจ้าบ่าวจะมาเกจ้าบ่าวสปีกาคลอกุนในบีอากุนีดาวนี่เซ ต้องทำยังมาทะเลกาไก่เสด็จตัวไปตะกาวเป็นตัวโลทะเลกาเรามาเมียนปีถั่วไปรอเอชีบอกลีกามาเส้นปีลีรอเลยฮัลโหลเท่าตามูเรสกาพี่นี่บาร์เลยเท่าตาจะน้องอาเมบ้าคนนั้นกาทะเลกาเรกาตุนาพี่ดีอากุญีดาวเนี่ยเฮาล่ะเพ่ท่านมาเลยอากุต้องทักกันเส้นปีตัวไปเท่าตาเราเชื่อใจเธอมาตัวเกเรตุนาพี่เฮ้ซาราเบ้เพ่เบกาทะเลกามาเลยอาเมอันนั้นเบกาเท่าตาอากุเอชีบอกลีกาเนี่ยเส้นปีนี่เนี่ยนัดทักกูชอบไป งาคู่ตัวจีเมฟงมิชาเน่ซีซีทีวีจีตาเอจูกังดาโกเสียงฟงเนสเซ่หลงจงยี่รีโกสกับพี่เสน่ห์จังจ้าโอเคท้าวตามูระกาเซมเปียนยองจ้าวิเอแคมเปียงโอปีทว่าก้าเสียงเชื่อเบจีบอลลีกามาเซมปีตัววารีท้าวตามูระเยชงกันฮันลีทามาเชื่อเบเสียงเชื่อเบกุมเนนามูทาร์เอแคมเปียบารีตุนาพิวซาราเซมปีเรชีบอลลีกาฮาเสียงนับพมาเชื่อบีโรลูนาซังวันลีกูจูเนนักกูชานี่เอท้าวตาอากูประมาทกูเจ้าหนีบี ตู้นั่งมาเฉยๆคุยไรนี่เลยตู้จะโดนเจ้าหนีเลยงาต้องถ้ากูเจ้าหนีบีอาเมสจิตาเฮ้ยเฉยๆบอลลีกามาเส้นแต่มันเล่าจ้าเว่ตะลีกาวตาต้องชาหนีโลกูตู้เกตู้เกมเมนี่เม่อาจจะได้มาเสียเวนานี่สาวเน่ลูน่ามีตู้น่าพิมพ์มีอาชีพอะไรเน่อาเป้เจ้าเฉยๆบอลลีกามาเส้นพี่ยาตะลีกูเท่าตามูระเส้นซาลุมียาวเก๋ๆจ้าวะโมไฮลอนลูอัตตะกูลูชูนี่ยาราจ้าวโอ้เฮอากูนี่ต้องมีเม่อาจจะงาทว่ามาลากเหว่าว อันนั้นมาไล่ลาเรื่อยๆก็เล่มจีโตเลยเชิดงูจ้าเนี่ยว่าเลยมีนี่ถ้ากูชอบปากกาเอจูกังดานเนี่ยลูน่ามีอาชีพนี่แม่ด้วยมีนี่ถ้ากูชอบยังอาตองคอนไซบีเซนี่เลยตัวมีนี่ถ้ากูชอบตัวไหมงาคู่ปัจจุบันเที่ยวไหนไปตัวนั่งมาประตูไล่ลาเดเลยเอเชจีถ้ากูไล่นี่เลยเอเชก้าปอไล่เปล่าไล่ไปมีอะไรอย่างเปล่าตัวเลยสักจีท่าเฮ้ยเท่าตามูระเดียร์ล้มหัวแบนนี่ไปไหมตัวน่าพิวซาระกูเกตินายันด้วยลีกาเตมีอากูโจเซนี่ว่ารอเลย กราวไอ้สิ่งกูมีดูแลยังไงตัวน้าพิวซาระอาจจะตัวบีแต่กางกูกูเนี่ยตายไปตรงเพื่อนเลยเด้แต่เป็นแม่แต่กางกางเพื่อนมาตัวเกี่ยวอะไรเช่นมีอะไรรู้มั้ยวะแต่กางเพื่อนไม่จ้าวะแต่กางเพื่อนไม่จ้าวะโอ้ยงูอยู่กาแต่กางกูทุ่นเนี่ยตัวเลยชิ้นนิดชิ้นนี่เลยโมหายเป็นแม่ลงเนี่ยเพียงแต่กางกางเพื่อนลงมีอะไรตัวสิ่งเดียวเลยเพียงแค่แต่กางเอาเชื้อมาทั้งชาบีร้องงูจุ้ยนี่บาร์เลยยันลงกูอัตตาเพื่อนจีนเลยเด็กค่ะล
ตัวนี้ก็เล่นเป็นเสื้อผีลายดูยันหลังก็มีไม่ไปหรอกแต่เขาทุนนักการกูยี่ดาวนี่เลยแต่เขาเป็นไม่ชอบว่าแต่เขาเป็นไม่ชอบว่างานนี้ได้กูเจ้าในอาเมซาร่ากูด้วยละมาด้วยเราเท่าตากูนักการแต่เขาทุนนี่ยังไม่ไล่เดยันนี้ได้สีบอดการนามาซีซีทีวีไม่ใช่หรอใช่เลยกูนักการมีนี่ยังไอ้กูไม่มีอะไรงานอายุตัวไปฟ้องกันท่าหลงจงยี่รีกูจ้างจ้างไปบีละสันนี่ขอรับประตูมาจ้างมาเปลี่ยนบุไอ้จูกางดาวฟ้องขอรับประตูมามาไกลบุ งาคุณน้าเป็นลีกาตัวนี้ไปฟ้องมั่นชาเน่โอเคท้าวตามุระกาเนี่ยนี่เธอสีบอดทับเอาตะกากูเพื่อนไปเสียงน้าเป็นเสียงสีบอดลีกากูอากงพี่วารีก็เลยตัดเดาท้าวตามุระเยชูเป็นนักแต่งงานเป็นแต่งทันเลยท้าวตาพับเช่นล่ะเลยชุดนี้ตรีเป็นมาสกัดเดียวเปลี่ยนในเช้าล้านนี้จ่าเรตุน้าพี่นี่เอาก้าอากงพี่ล้านนี่เลยท้าวตามุระก็มีนตัวลูกสู้ยังจะจีมีมีอะไรเดตุน้าพี่สาระสีบอดลีกามาอันนี้เป็นนี่ลูกโอ้ ดูเรื่องลูกก็มีจังจ้าพี่สามาฮ่าฮ่าเก็บมาเท่าตาสิ่งน่าพันมาอาชีพบอดกากูต้องเพื่อนไล่เด็กค่ะแต่การนั่งมาประตูมาไม่ใช่เวเน่สู้ช่วยนี่เด็กชีกัดคู่ตามยืนดูไล่ยาบาร์เอ้ทุยกัวกาชีมาเอาไปจริงยี่พี่จังเท่าตามูระตีไล่เด้อเมจ้าเลยเท่าตางาเอาเมียละเมียเน่ปลุกพี่ตาเลยกว่าเท่าตาด้วยไปด้วยไปก้าก้าปากเก่งก้าปากเก่งมาเฮาละเฮาเด้อาจจะมูนี่ตลอดที่ยี่ด้วยใหญ่ในตัวนี่เลยงาคู่ตัวไปเท่าตามูระกา อาชีพบริการมามีเอาแค่ก้าวปากเก่งเสียกูเส้นพี่ตัวเลยเป็นยานามาเลยอะไรมาโอเคลองจองยี่เดียวสักตัวไม่เอาฮะไม่ยี่กองเลยเท่าตามูระมีเอาแค่มาก้าวปากเก่งเช่าเด็กค่ะก้าวปากเก่งแล้วอะไรมาแต่ยี่เดียวในเช่าเนี่ยตุนนับอยู่ซาร่ากูมีด้วยไรเด้นั่นซาร่าเท่าตามูระหลังคอโตเลยเล่มจีโลซาร่าสิ่งกูอภิปรายไม่พิเศษซาร่าอยู่กลางกาชุดที่ยันนับเปลี่ยนบิลเลจีไรตาเจ้าเท่าตามูระแต่งดอกเพียกค่ะ
chin lam ya dong ne shat tan twa ba re sa sara tuna pyu sara ye khana ko a she ko le tha bi me khang ga nau pyan lein la bi doctor murat tan ko myet na mhu tha re thu pong san ga ta man mhot daw chang doctor murat tbo paung lai de amat amat hok ke doctor ye ko a myan phone set daw ka ba kin la bu pyo ba a khu phone ko ma cha ne ho min sara mhot bu min bdu sara nga ti de sara ga doctor murat a shi pya lai bi Ganga shigo bien le dore. Tuna, anina shigasi o shout dobby. Gasa pong an, napune a semapia dine. Ha? Malone, malone, tu bama malobane. Saraga, dauta murabago, lazy be sheep ya like day. Majagi, a chubby o otamiane do. Shega nasin, gamba gene o jala jari. Shega boma ye ya shimia a shoshu senare ka. Tuna bu saraga, now joma go wet tari. Yabel lego, the netherden lobby. She's on my jay ya she dia ah, let it be a chain like that, tama. Jay ya she rega. Kama chase way tarry, the nago piano settle be your chain way like barry. Mapine, mapijane, do a dee seunga do not use ara. Doctor Murat the ree be dolly now jar doggy be. The nepyanga liguma, me bunya twala be. Jay long ne bog with them yaga hint to dory. Allah, do hobby. Sarah? Sarah? Pong ye later dory, Sarah tango, Doctor Murat be dory car. เสียยาชิมยากะตะนั่นเนี่ยเฉิงพี่รอตะเพียๆเฉิงกันลาจ๋าเลยเมนูบลูลงไล่ตาเลยตูอ่ะดีซะยงกะตูน่าปุกกว่าตูยายเจมาคุยๆเล่จ๋านี่แหละซาร่าก็เมียนเนี่ยอะคามาเสียยาชิมยาตะนั่นก็อเมียนเปลี่ยนติ้งกะญัสิเมียนน่ะเป็ดตัวจ๋าเลยฮะบลูผิดกုံน่ะเลยจนเราเมียนน่ะที่อมูตะมีบ่ฮอดบ่ฮอดเดจนเราเมียนน่ะเลยตูบ่ฮอดบ่จนเราก็ตะนั่นเนี่ยเฉิงเนี่ยตูก็ยอกจ๋าจนเราก็ตะนั่นเนี่ยเฉิงมีเป็ดไม่รู้เลิ
ดาวตามูระกะกาบากินดาวตายมีมาตัดเส้นทารีซีซีทีวีมีกูเล่นยูทูบยังไล่เด็กค่ะเสียยาสีเลี้ยวยังมีหนามยาตุยโซพิโยตัวจ่าเลยเสียยาสีเลี้ยวสโลมีตุยเกเรตูดาวตามูระกังสาตีเลยทุกทัวร์สาระเย่ขนามาสวยกะกะไอยองสังบีโรสาระอาอาตีตะเคเลยยี่ดีตัวจังตายันตะเลวดาวตามูระน้ำเลนนายโนตะลูน้าวเธอสลับพิลาโอเมตัดหนามยาวเลยดาวตามูระมันตุยโรบาบุ งาเสียงโน้นไม่เปียบบาบีเสียดมันจะวันนี้อุฟะเสียงโอราฟัสมาตาวินชีเลยตัวป้ามาไม่ตีบุเบียนี่เลยตาวิญญูมูเลยไม่เชียวตัวที่แกไม่ตีลงนี่มาบ้าเท่าตาราฟัสก็เสียดโบธากาวมีโรชูตาวาร์เลยตัวนับผิวผ้าจ้าวตีเรศุนันตีจันโลซีซีทีวีรักกูเปียนจีระป้ามาไม่เชียวเพียบเปียนเลยจ้าละมาห้องไหนมูอุฟะงาเล่ตีชาตัวจีบีบีไอ้เนี่ยมาซีซีทีวีอัลลูลูบีเม แล้วก็เราเดินเส้นนี้ตะคุช่วยยืนในรูปเพียบไหมมาหูตามาเปลี่ยนในมือเร็ปาริเพียนี่อะไรเสียอีท่าบ้าอูฟักอาส่งแซมปีบ้าไหมเสียงเล่นนั้นไม่เปียบเบาเปียบเป็นนิมลามือเร็เสียงมาตุนาพิโกตันนั่นเนี่ยมาเปียบมีรายอหูเยสเอาลีกังลุตันมูเนี่ยแพงขยันรายอแต่เดินสายมาหูลีจะชอบเพียนี่บีตุนาพิโกสารกาเตี้ยปูนี่ตะลุยชีทารามาพะมิวละแต่เดินสายเราคุยไม่ไรด่าเลยเสียงเสียงเช็คกาวีจามาเว สาระเพียงแค่ยังเลยเชื่อมงาโกรันชินี่เลยไม่ใช่นิยมในตัดเต็มแค่ลองบุมเร็ซีซีทีวีรักก็กะยี่จีซองไหมตัวมาเปลี่ยนมีเรื่องสุราใครลองอ่อนปีนายามไหมมาเฮียงาเสียงกาตุนาพิวกาแต่ยังเว้นบุบิตัวกูเชื่อชาลูเปิดแต่ไล่ยาบาร์เรลูไปทั่วสุจามาไอ้เกษาอารมณ์งาดาวน์ทาบะก้าวมีมีอยู่ยงจีลูลอยไหลไหมถ้าเป็นแม่งาเราสร้างจีนี่ไหมไม่มาละเนี่ยไม่กูเลยเอาลูกเพียวเปลี่ยนเมมูเร็ งานนี้มาสาวเวมเสียเวนุยเสียงเสียงมาแต่งสีนี่เลยไอ้ตัววันนี้มาหมอกูไม่แน่งากะตั้งยังเช่นนี้ปะมีอะไรจะสีบ้าเปลี่ยนงานมันหรอปะอาจารย์เนี่ยเชื่อมีสาวชาวปียามากะงานตาวเวมอุฟะก้าวมิลิงานสาวจีนี่ไหมสาระกูเชื่อคุยเสียงเสียบีบีลาเท่าตาโซนะเสียงเสียบีบาวิเท่าตาโมเรตั้งแต่ยังลิจะสลงกะตีจีเล่าเดนิยาริจิเวทีมันทาร์เร ซีซีทีวีรักก่อจีบีตัวอีหมดละจีบีตัวมาไปสาระยังปองสังกามุมมันแมวเขางานนอกเปลี่ยนเลยตัวอะไรสุกเรก้ามาหูเดียวตามันลู่เดียวก้าเขานอกเปลี่ยนเลวุสระปลุ่มมาไม่เปลี่ยนไหนในเกษะจะนอนเดินสาระก้าตีสองปีหลับไปอะไรกูจะนอนละแค่ในเท้าตาโซนะจีบอดกานากาซีซีทีวีมาป้ามามาโป้อดีตชาเปลี่ยนจีรอพิวยังอายุจีตะคุกับพงเกิดทายแต่กานามาเลยจีกว่าตุยเลยอะไรจีกว่าก้าสาระยังจริงเหรอไป
ซาร่าก็อะไรมากรีก้าแต่เปล่าตัวเขาปงยาเลยถ้าสู้ซาร่าเย่ขนาดกูมาหัวเดียวเย่วุ่นยังปุกเกตัวนั้นเป็นไงเนี่ยที่ตายส่วนชินีก็ตัวสู้ในวิตาตามูเร่นอกจากบาริพิลาอุ้มเลยไม่เดียวเขาเดาตัวสู้นะหัวหลังกางงูมีโชคพิชเนวีอามูมาปวดตีโดนเลยพามาลงไม่เอาเลยอาจารย์มิวเตย์ทาราปอบยาซาร่าตั้งหน้าว่าเลยพามามาลงไม่เป็นตากางพิจตัวยาชาเลยที่กางว่าพาลูกยาจะน่าเลยส่วนเส้นสามยาว ตัวประตูเลสุราตีบุลูเร่ฉันเอาการ์ดส่งดาวปากูซีซีทีวีรักกอบพี่อะไรสิจ๊ะเนี่ยถ้ามาตัวเลสบอกบอกตัวเมย์ตัวเย่เพื่อเลสเซนปีตัวเลยเมย์เจ๊เนี่ยอากูรู้เลยเรามาพี่เนี่ยตัวอะไรกูยงจีมาไม่เอาปุ๊บไม่ยงจีรู้ยามละซีซีทีวีรักกอบชอบพี่อะไรเราไม่ยงจีผู้สูงตัวยุ่งในโลกไปเท่าทั้งหมดเลยขมยาเซนเนี่ยตัวเซก้าตัวรามาไม่เอาตาขมยาตัวเดือดพี่ไลน์เนาะก้าวหน้าปุ๊บเสียสุราก้าขมยาตีไอ้ใจเมย์ ซีซีทีวีรักกอร์พี่เอาพี่ทารุสบีฉันเอากูอ่ะมูสันเลยไหมขมยาพี่อะไรเขาด่าไปเขาตะลงปูไลอาจารย์เขามีปูทว่าลำลาลูกบ้าแต่เช่นเดียวกันสูนะเขามีอะไรมาเก่ามูเขาตะลงเนี่ยมีงาปีลูมีเอาบ้าไปลูเดาด่ามูเร่เขาตะลงเสียมีตะลงลีลงป่าเร่เอาหนอนนักกูสิเร่ถ้าเป็นแม่เอาหนอนคู่เนี่ยตะคู่กาส่งพี่เจ้ามาดูบูอ่ะด้วยความมาดูบูตะลงอาเชี่ยกูตัววุ้นเส้นสานี่เฉยมาเราตะลงกันนักกูตัววุ้นเส้นสานี่ไหม ยังลงลีลงเทมันนั่นลงไม่ต้องเว้นเองเขาจะไปสิมาชีเดียมยังลงนั่นลงกาตัวเช่นเช่นเปลี่ยนจีนี่จ้าเลยเปรอะมาลงมาเพียบผู้เท่าตาสูนะอะไรส่วนยังจะนรู้พลุสันลงจำเลยจะนรู้ชีก็ได้เทมาสร้างจีจันเลยซีซีทีวีเนี่ยจีเลยยาละเว้ยบ่าวผู้เท่าตาสูนะจะนรู้กูพาลงมาเลยสุราตีจันนี่ละตัวบ่าวบ่าวไปเท่าตาหมดเลยจะนรู้เลยขมยานี่ผู้บ่าวไหมชีก็ได้เทมาอู้มาไม่ใช่มาเพียบไหมตัวพลุเพชรยามเลยสุราเย็นซงเส้นยามไหม อันลูกเพียวไหลเนาะอภิเษกไม่ใช่เว้นเนี่ยมาเพียวเฉยมั้งจะนอนรู้เสียงวันนี้การใช้แต่ลูกมาโกงไม่แม่ตู้นี่อามาสาวเว้นแม่ตัวอัตโตชาในเต้าตาสูนะท่าเล่เข้าตาเว้ยจะนอนกลางสองพี่สี่เจ้าแม่จะนอนเล่นเส้นสาท่าแม่ขมยาพามาเป็นเส้นสาเนี่ยจะนอนหาจะนอนสี่เจ้าแม่ขานอนลงสี่ยามมาเก่ามั้งขมยาตบบ่าวเต้าตาหมู่เร่ชีก็ได้เสียมากรีดได้เช้าอาส่งเส้นชีช้านี่เลยอันหลังเต้นเนี่ยต้องเลี้ยวซีซีทีวีมามีด้วยลายอะไรใค
ตัวนี้ก็ยังไม่ได้ยืนยันว่าเป็นตัวนี้หรือไม่ตัวนี้ก็ยังไม่ได้ยืนยันว่าเป็นตัวนี้หรือไม่ตัวนี้ก็ยังไม่ได้ยืนยันว่าเป็นตัวนี้หรือไม่ตัวนี้ก็ยังไม่ได้ยืนยันว่าเป็นตัวนี้หรือไม่ตัวนี้ก็ยังไม่ได้ยืนยันว่าเป็นตัวนี้หรือไม่ตัวนี้ก็ยังไม่ได้ยืนยันว่าเป็นตัวนี้หรือไม่ตัวนี้ก็ยังไม่ได้ยืนยันว่าเป็นตัวนี้หรือไม่ตัวนี้ก็ยังไม่ได้ยืนยันว่าเป็นตัวนี้หรือไม่ตัวนี้ก็ยังไม่ได้ยืนยันว่
ตัวเองก็ไม่ยากหรอกเบาไม่สุดเดียวเนี่ยฟงเบียวเนี่ยเส้นนางจอบเป็นมาแต่จ้าลูกอุมาเล่จีไล่เดลูเดียวปองยิ่งก้าจอบเดียวปองลาลูอาเมอเล่เดจ้าพี่ไปไทยเนี่ยมาไทยยังไล่เดอะล่ะซีซีทีวีปองยิ่งมีอาการไม่ที่ไม่ชอบพี่ตัวไปทีวีพันดาเปลี่ยนปอมาเส้นจอมยังปอลาเลยทุนเอาปองมาแต่งเปลี่ยนพี่ตัวไปน่ะลุยยิ่งก็ไม่มีอะไรบ้าง ไม่สุดเดียวเนี่ยฟงเบียวเนี่ยเส้นนางจอบเป็นมาแต่งจ้าลูกอุมาเล่จีไล่เดอะค่ะจำเป็นมามาเยี่ยชิดชาเร่ไว้ปุ๊บมาเก่ามีด้วยลายยาเร่กิจสัตว์กูชิลูน้องมาเปลี่ยนขอไล่ไหมฟงเบียวเล่สาวกูจะไล่ไปรอไว้ปุ๊บมาเก่าตีจ้าจีไล่เดอะค่ะลูกเดียวก็เยี่ยชิดนี่เดลูจำเป็นบอมาเยี่ยชิดนี่เร่เชิงคุยยังมาเล่าเวงเกล้าก้าเจ้าเนี่ยจะชี้เก็บไปไหมสักคู่ลุงมีตะขามามาจ้องด้วยบุลูอุมาอันอันเดนี่เร่ มีมีดาวเวนทันสาวนี่เดชเชิงคุยอยู่ในกอร์เรตามาแต่ยังเช่าเดลูนั่นไม่รู้ในจอจานี่จะงูเล่มันเนตตะเขียวเอาถ้าไม่แม่กูไรเมียนด้วยนี่อะไรจ้ากะแต่เด็กทุนในวิพเชตด้วยไม่ยอมจีโลมาพิจารณาเอาไม่ประตูเลยแจมอุมาไม่ไล่ตาในตะพายเนี่ยแต่เนตยังพิจารณาส่งเกตุยังล้างเทตาร์เออาวัดกะกะลูลูปุ่นถอยตัวเองเอาไม่เช่าในเหตุการณ์งากะเจ้าตะเตะกะมาปุ๊บมิงางั้นละเทมากว่า มีอะไรก็จะสาสิรีบเปลี่ยนไปคุยเรื่อยๆไปไหมอุมาก็เปลี่ยนเสื้อผ้าอลังเทตาร์เออีกันอันว่าตะกากูเปลี่ยนเป็นไรสิฉันเป็นกูสั่งตรงขันลายาลูน่าเปลี่ยนแรงจัดตัวเลยเลยจ้าเนี่ยมาเปลี่ยนท่ายังจู้จ้าเนี่ยสิแล้วนับเป็นกูโชคกันไปจำเป็นบอมาดูได้สวยขันลายาลูอาทิตย์ละเพียงก้าเสื้อสูอ้อมเห็บปีรอยช่องกันนี่เลยงอหลุดสั่งให้ก้างอหลุดสั่งเสื้อสูช่องกันเนี่ยมาคุยเสื้อกรีย์ยามยาเต็นท่าเรศไว้อา ฉันเอาเนื้อแกมีไรลูกสบายบอกมาสติลเลนแบนเอ็ดูคุยเสกุริยารีจำเป็นบอกจ้าลาลูแล้วถ้าเป็นการคุยเสกันตรงท่าตะคุกก็เกาอยู่ไรเด้ทุกเช้ามาวิ
ขณะกูอาเหมียวเดินไล่ลุลีเดมาเช็คกันยังแกมพิจารณาไปมาจากแกมาเชิงเวสเซนบอกชาวตายมันไม่ลงในรถสังคุยมาตาคุยเสียงดังตากันสังทายแล้วกูเช็คกันไปรอเชื่อไปกูทุกคนยังอยู่ในรถยังแกยังจ้องอยู่ไหนขณะกูจะกูลงลีเดกูเป็นเหมียวไปมาอยู่ในอ่างเช็คกันท่าไหนเนี่ยคงอันเนี่ยส่วนสาวอุมาเที่ยงตรงลงเนี่ยไปแล้วเที่ยงมาท้าวเลยลูกชายลุมียังเช็คกันท่าจริงแค่ไหนอะไรงั้นเอาไม่ลูกบ้านเนี่ยอ้าเกจ้าบ่าวจะโน่เกจ้าบ่าว ค่อยใส่กันตรงตากันทายแล้วเด็กพักก็จะเล่นมังกุโจดีทุกเวลาลูกอุมาเงยตาป้าอ้าวโอเฮียนไล่ปาร์เรย์สิ่งที่คุณลองดูซีซีทีวีตั้งแต่ทายนี้มีเอาที่ชูนัยยะและมาลีเซอลีดีทีวีลีลงตั้งแต่ทายบีทีวีจะลงมามีเงื่อนมาหน้าเซลแต่ยังในเทจิชูนัยมาเรย์ทูอลีดีทีวีมีอันเนี่ยชูในตรีเนฟูเชิงเควโจมีนิตะกาบากันตะลีกันเนี่ยอาจจะบอกลีกันยามเอาที่ชูนัยในทีวีกูตา อาเมตยาวเมตตามาคัสแสดงที่ชูในบาร์เร่กอริตามาอันหลังเดินในตอนเล่นยิงแต่ตัวเองเชิงเควยงเนี่ยมาเล่าชาเนี่ยปองยิ่งมีอาการมีด้วยลายยาโลอาเมมีลงผิวตัวเป๋เต้าตามูเรตทางฟงสลายเตะกระไรทางงูน้ำมีเบคหน้าไม่หนีใครสบายบอดเดินทางและการฟงมีแต่เจ้าฟงกูจูจีไลเตะเขาอาเมคอสุนีจังตีไลโลและการฟงกูมีอายุกับพี่จ้าไลเตะอาเมพัทุโลเลยเชิงเควยงเนี่ยมาพิจารณาจันในวิจารณ์ตาพิจารณาเลยอาเม อุมาเชิงเควสเซนบอกมาตุกตุท่านในลีนี่เลยเฮ้ตุน้ำมาพาชีเลยพามีอะไรพามันมีอาวตัวยันเทลันนี่กูนี่ต้องนี่เต้าตามยันต้องมาเช็คไหมงาคุดตามไหมลองจองยี่เรื่องกูมีอันจังจ้าเต้าตาสูน่าฟงสับปีเชิงเควยงกูเช็คเช่นลาบุเปียวบ่าเขาแก่เต้าตาเต้าตามูระกันและการฟงกูพามีเอเทลทูเทปีรออาการในการนี่มีอันปีถอดตัวเลยเต้าตามูระเชิงเควยงตะการกูต้องพูดอะไรเด็กค่ะเควสเซนตรงทางเหงากูการสั่งปีรอ เชิงเควสเซนบอกมาสองกันนี่เลยโอมาก็มีด้วยลายยาลูโอมาเอาเกตียันนี่ก็ตัวเมียผิวสีจะมีบอกมาจ้าหนี่เลยเควสเซกเรียมยากันลูกชาลาลูเชื่อเลี้ยงยาตรงเนี่ยเช็ดแต่ตัวเลยจะน่าเขี้ยวเท่าตาจะน่าชกท่าร้องลูกมียาวแต่ที่ลงว่ามันรู้สึกเนี่ยโอมาไม่ละเทก้าสเก็ตเบิลก็ลูกชาเลยลูกชาลูกมียาวแล้วก็ชกท่าไปจะน่าท่าในทุนนี่เลยเท่าตามูระก้าและการฟังอเมียนเท่ากันเยียชิบากุพงศ์สลายเดเยียชิบากละเข้าไป ฉันเอาเต้าตามูระปะเชิงเควยงเนี่ยมาอาจจะจีบเจ้าหน้าพี่นี่หรืออเมียลากเก็บปะพะลูกอาจจะจีบเจ้าหน้าเลยเต้าตามูระอาจจะไม่จีบเองกินเลยเนี่ยแต่เพื่อเรื่องลบไปเลยไหมขมยากรายลามาพี่ไหมปะขมยาอยากเพื่อเลี้ยวสลองเท่าเนี่ยไม่เอาเสียงกูเช็ดเจ้าลากเก็บปะโอเคฉันเอาลากเก็บไหมเส้นนี้ด้วยยังไหมเสียอยากชิบปากเนี่ยเปลี่ยวสูบีเฉยมาเสียงลองจอยวันเดือนเลี้ยวเชิงเควยงเดียวเจ้าลาจ่ายลองจอยวันเดือนเลี้ยวกะเชิงเควยงเส้
jane. Papilu le tauta. A coolo loze, pa migo ma ma mita ma negua. Togo do tati bulloni at an oro game up yama bo. Togo do tania mopuqua. Minu mamiae dua, do tapu lonia. Tauta bura geno namaleu. Namale pasago cana beta. Gelo yabi sore chima dogeta. Longjoy gonsonga, tauta murago namale de luji be gongo kayane. Ah, malo malo bani, geno geta wow. Umae quesita gantai laga. Shamba go to pibi gen lipiane. Umae chiniga at the annie and any nilo. Longjoy gonsonga, jajimini nino. Uma tango pidalo. Longjoy don't yon le gonsong nama a be like dajavari. Uma nigo shall cani, my longjoy gonsonga. Lide go chow big and yout that dobby. Living go song yaga. Yalongi pubi jongani. To pibia go mean like shari, longjoy don't yoga. Tauta mura and nigo pibian labi. Sagabio sepe, longjoy tanago. A jang jani. Mimbatule. Lurio papillo toca biniale. Tota mura pioso like de chema. Allow semia boma alamia. Tessa, long la jalo. Long joy winner don't yaw jalan dojare. Tota paparile. Minum yin at timely. It is, it is. Ah ah. It is so long joy gonsanga. Jose cha kaya do de yalo. Lide ma danibi. Shatraga satu jadare. Jamie mogo pieta lare. Long joy gonsang it de ah. Long join with them yaga, doyal get in ludole. Jow you nilu matoye jave, tauta murray and now my shenny jari. Lagai from yila lu fongo pumi natang like dole, tauta murray and yalonica, Uma tango suicide genie. Tauta, she ya shitty on the tauta sunaro, shinko yon bago lani jabi. Okay, amak. Majaki mawe ye shanshi pakne, tauta sunaro, shinko yon takago pumi wena jari. Shooty and yala yarn yin quenzao, tauta sunaga payan down like bime. Yea, she baga.
Jamie mo le cha ni de, long jong yin kang sang ne Uma go de cha ji ni de. Xie ya shi ba go mien lai lu Uma a ta ta bi a gu ni tang kan ne. Chano ke bang, chano ta ni bi ke cha bang. Xie ya shi ba ka Uma tan toa yin chin lan bian lai sen, tau ta mura ka, xie ya shi ba ke le mang go sao kai mi ma toa yin ta lai de. Pa ma mlo sha ne bak. Kam ya di tan ya ji ni a la tau ta mura. Shem ji lu ma pi lu, shen ni ya ra bo bak. Jamie mo ma le ni a long jong yin ka, Uma o ke wu toa yin ne gu lu pi toa ra. Hu lao niu ji lai bang bak. Dr. Murray ka lao se mo ma lao miao mi ngop ya re ka ma. Xie ya shi bak tari ta mi toa re. Palu pi ya ro. Kamiya ma yong ne a shari bo bak. Sara go bu wien bi kamiya e lu re o. Lu ta mu ne a chou te te lai de te ya kan ga. Uma go tam lu lo ni a duwe bak. Pa? Kamiya ma yong CCTV pi ya ba me. Dr. Murray piora a ma me song tao ji. Xie ya shi bak ka Dr. Murray ne Dr. Suna go kao ni pi ya lai bi. Shen gwa yong tkhu lang go miya si ka sa lai de. Ho kao an lang thay thar an wa ka bhe ma le. Pa lo mlu le song tao ji. Pa ma to ma lo ne no. Tan na ne thabi bhi ta chan lo. Ha! Bhi bhi! An lang thay thar an wa ta ka ka da jan jan yai khan ni bhi. A te ma shog ne twa la re an lang go miya la ya re akhai. Long joi wun na tong yao. Shi he dai ta ka go pui mi twa bhi li lo re. Min bitu le. Tu lu bhi lai ba. Min lu a de a gu ni u. Hori ye ya shi ka lu bhi ba le me. Min u ta te te ya khan ni u. Hori ye ya shi ba ka song zan ni re. Pa ma ma sa ne tu lu bhi lai ba. Ha taong ma ma re. Tao ta mu ra ka. Jam ye ma du thao bhi taong ma lai te a ka. Uma ye lathe ma kwe sa ikan tong tha ka lu cha ta bhi. Uma ka shen kwe sen po ma cha chin sin bhi la re. Da sa sa lo ni re lang kao miya le nying ta ta cha re. Uma a ji po o miya ta. Ti ti kao a yen chao chao po kao ne. Nga ti re. A ji po o ta bhi se ku bu lo ba. Ho ho ke tao ta. Shen kwe yong ne ma Uma ta ta re ka. Tao ta mu ra ka. Jan bian bo ma le cha ni re, long chong yin kao saong thang gu toa ka, le bian ma tui cho gu san ta bhi kao ka lai de. A chi ni blu le tao ta mu re, a ta ma shi ro bao tao ta su na, te yong to toa bian mi. Tao ta mu re ka long chong yin kao saong ye mien na a pong o bhi ni si, ye ya shi ba ka, shen kwen yong kan ta ka gu la kai fong ne ta pong jai ni ba ri. Jan bian bo ma ji ta re sa a pa ri le batu yi ha le, tu ra ki sa le mo bu, a ra pi le mo bu. Chano le tui re pa, a ri sa ka jo ji ya a ke ya. Pertu ye de sura goro CCTV pianji ma di lai me. Chochi ya akiya sura di ja la tau ta pura. Di ja repak. Kao pili, CCTV pianji ja rapo. Di lu go di dai tau. Chano sakhan go fongsa biro apwe ri ko lai o me. Hoke ba bak. Ye ya shi bak pongsa yen pian lai te ma. La si bi zin go da zong taku ne shai kwen lai da lo kwe ji toa bi. Ji me le kwe a toa re. Ala, palu pio da le. Chano ru toa te mi tau ta su na a chi ni ma kao no u. Ho ho de tau ta mura. Xie ya shi ba ka ka ma chay sui ta re. Pistro gu tou yu lai sen. Jan bian bong ma bian zhen ni re kwe se gu riya miya. Li re gu miyao da ka. Tong yang salong tang gu chen yu ta re. Dao ta mu ra ka. Dao ta su na gu a bian tuan yan lakou bi a chep bi lai lu. Dao ta su na ka ta ka gu a miyang pui ngan tuat toa ba ro re. Paak. A miyang tuat ya ao. Kamiya toa jian toa. Sa khen a fong sa bi chano ta pui o ko me. Dao ta mu ra ka. Na gu dan lan jen sou bi kan ta ka o pong lai te chay ma we. A lao ta ku ka ta ta lai lu. Chong lan ta re piu yang bai sa gua cha ta re. Sara, Park, mien mien la. Kamiya toa jen toa ba tau ta mu re. Xie ya shi ba ka thang liya ta pia niya Sara thangu ta nane chen yue lai de. Thu chay ma vi, xin kwen yong adwe ma mi rui ta pia la re. La ba Park, a chi ni ma kao no u. A chi ni ma kao ma ye ya shi ba ko rai ta bo bao na le vi me. Ma yong ji jang piu su ke bu lu ta ma toa jen pia de. Nye na jep o ma, mi chong miya ka lu lu bao kwe toa ni ta pia ne. Li re ma miyao ta ni re. Kwe se kri ya miya ka, ye ya shi bak tango a shi ne bi wun la cha re. Ran, ran! Shaku ka ma ro, ye ya shi bak hama sang nai no u. Bi wun la re kwe se kri ya miya gu a li miya shang sha yin, tau ta mu ra a don bi, shi kwe yon a bian bak gu gu da ba li ka twa lai pa ro re. Shi ya shi ba ne tau ta mu ra do, shi kwe yon a bian bak gu xiao de chi ma, long chong yin wun da nui xiao la cha re. Kamiya ro ne ma sa mu, shi kwe yon ne u ba tu ma ma wun ne. A te ma, ite shi ni re. Ti re. Kamiya ro ne ma sa mu. Ite ka ti ni bi. Police case pi ni lu xe ta pui o ko me. Badu ma a te ma wene. Long chong yin pui miya ka ye ya shi ba a ma ji ma nane ji bi ro le ta toa cha re. Xe ya shi ba ka la ka yin po miya na bian gu nai bi ro ye sa ka yin fong san lai de. Kana ni jan o pui ro yao la cha me. Balu le bak. Ba u balu le lu mi ra le tau ta mu ret. Xiao mi la. Kamiya piya me CCTV ka be ma le tau ta mu ret. Piya ma me. Kamiya o mi re mi gong pi ong li. Xiao mi. Kamiya ye apwe ri yao la yin,
Cenaru doktor sunai jonggang tua cara po. Kau milih? Cenaru perih macam game mana bayar dua macam la cari me. Cenaru huna kani sengaja kau macam ni sengaja. Kamu ada bawa doktor sunah. Kaji penui, kuih sayda penui. Cenaru gua lama sayda. Kamu ni cenaru kangkang tua lepak. Di dili lut tua. Sunat teri ni sunat fuku tua le. Korai dah tahu cukup tua ye. Saya si baka lagi phone ni sayda. Tepuk ni gua punci lagi bari. Doktor mula. Piyobapak, di sariya jojiya bata ne shiitaare sra tijaya la. Tijawari pak, di bongko mugen tepwe thana jo siu pubiro meji me. Kao ne pak, dama athi tiya ma. Chano pulaan bi tau tamu re. Oke po pak, majake mawin shi tepwe wimyane echo kao dama wende miu tamiro shingwe yong shi u shao la jare. Mien bala lo da le minkale, shiya shiri ku lai pubira ba. Kao mi, minia ku min piano. Oke wa tau ta. Ayashi pak, papilu le. Lagu, anak kau like aja. Doktor murid ni, doktor sana, kamu harus like aja wa. Kau mau bihak, mau ini o, ame kusut tu lai ame. Ame surah betul le doktor murid. CCTV sangat je tu. Jangan rumah wengi entega aci niku tima pihme. Okay. Doktor murid kau lagi informu tahu lai bi, ame kusut tu lai bi me, ame kau fong mukaimu. Fong lagi sama kau ame ya. Tali ba doktor murid. Jangan tegak habi entega aci niu cime. Yashi baka kama chay sui taare, piusnu tina gu tobi daka dacha gu aga gui shubi, ache gu changji lai baari. Ache ni bilu le baak. Akane maro, nyingta nire, chano yinwe me. Ok. Tina gu a tenpien ka akane gu usang wun taare, xe yashi baak nao ma, tau ta mu re, tau ta su na ne, xe tepwe wun ngā uro, wun yong toa cha baari. Xinghui shong ni ma piusi piusiam ya piangje ni biro nyingta nire. Ilhami, tu tepo yai ba. Phone ni mian ni, kamera balar ni mula, hau balar wari. Ye ya si baka, si gua yang jambian bawa leca ni de. Ide langgu double shine biro, madan ten kainai do, si double ni dia ka, coba ide mak kamera gu tahu biro, surau muso mak shayu ni wari. Telon zah shabi bila ye ya si bak, shaziam lu pura, mian mian tadi liao si de, hau de mula datang mula. Uma bayi ngayu baba, hau tawe uma hau temat jam ibu. Ok, alang usah sih me. Saya asyik baca jambian bawa leca ni de. Ide alang udah cari subari. Lebih manusia me ni bala. Hau deh pak. Ide ka lirik mangga bi jualau miao deh biro. Tu lebih usah kain tarik. Tu cia raju saya cari ye lulu be. Tu ko tu lebih ni ni aram habo. Tu lebih ni ni lagu saya pilih ni bawa me. Aje macam ni ane tu longjong itu yang le sini rabe. Kebu macam jua jauh la. Pak. Kamiya gurai nang tu biar dia we, cenderu belu ke nai malay. Baga doktor murak gu kau ni piang lai bi, sengguai jo ni ya anang gu double shy ni de, sejak gu wen dia gu lam piang lai de. Ihami, anau lai ke, saya si baga alang teri anwa mian baga tu dalu, doktor murak ni doktor sunaru dia mian ada yau cilai jare. Sunau jim, palu malu le, hu kau double shy malu, malu panai la. Mungkin ni pada ni de doktor sunah, lah ihami. Saya si baka, tanah dia kaya bi di sungai tu ye. Alang teh tare, anwa dekak gu suai pun lai bi. Alang gu, anzui abian gu tung lai de. Ati caya video bahaya. Ho, saya dapat wen iha mika alang gu anika biro ati caya gu ni bari. Aku rale memhau dulu bawa kui mata. Nalaka tadi jen di maci ta. Saya si baka, alang kau yang nampu gu tanah piang tiad bi, doa dah jen biro sulai de. Jangan tanya kah, hu orang gua biar tahu tak? Orang gua perlu dalam lulus sungguh tak? Acha si orang gua boleh tahu tak sana? Di sini gua orang gua lulus cepat betah me, atau biar gua mabeu, ha? Taruh macam ni boleh? Si orang gua tahu tak rabe gua jenazah ati biar mabo. Orang gua kamera gua bayi me tahu tak sana? Si gua orang ni mati muda kini petar itu kena betah siapa lagi me? Tahu tak sana? Jangan tahu tak rabe ni upah gua pon sebiji biar lagi tak me? Lau yang ramah boleh tahu tak mula? Jangan cakap lau tangan suci nene song tauji, biar bawa tahu tak sana. Zara ye lau ne, siapa kau yang ada lau na langgu? Aye kene u tebu kuen biu ba, lau bawa tahu tak sana. Jisu bawa song tauji, tahu tak Ibrahim? Ejo kau dah ma, wenjai miu demi ka, siung tegu wen lare, tahu tak Ibrahim gu nol selai bi, bawa wenjai gu agak kelai de. Ejo wenjai miu demi yang mana bawa ma, tak kau gu biar lu cang bawa lu nelo. Tahu tak Ibrahim ka? Shongkan paku matuan tibene, ejo kandasi ko udi tua lai paro re. Papi omlu le nali,
Tini nao jare no? Hau de nali. Nyani chao nai kere ga inga tra lara. Kesa taku shilo nao jare toare. Me taku ku pyojin ni de lube. Hau de tauta. Shengwe jo ma pita na jane ire. Sheri le shao ni ire. Ejo wente nali ya saka chao. Tauta Ibrahim ya ma go toare. Papi tare le. Luta mu pita pyo den jare. Uma yo. Uma le tuiri ne pi doara mien lai de. Peu pi doale. Seyong shio pi doara. Pari pi gong nale. Uma gu fong sa ji ome. Okay, Tauta. Tauta Ibrahim ka ega te ma lagain fong gu tolai biro. Uma fong nama gu nai lai de. Hello, Uma. Tauta Ibrahim ah. Ti bare Tauta. Me gu be ma le. Ma ti jama ne aku fong gu le kanani bing lai do ma. Kanali Uma. Ngao ro da kuku piyo sa ma. Shin kwe shou ma pari pita le. Kanya seyong gu shang ni bing mok la. Aku ma yau da ba. Ta so yin le Tauta su na ne Tauta mura gu mi ji bo. Kanali Uma. Turu gu mimi jemu min bio rabe na taong jane. Kaomi jeno bio biabe. Uma bio da miya na taong yin Tauta Ibrahim na taong bi miya lo miya biu jie toa baare. Chike la Uma. Kamiyao lin bio mi lu chen ba bi lu mi ni di le. Mahabu Uma. Ga li di siyo ma ma lo cheno da cha siyo ma lo do ma. Pien nai da cha siyo ngu biang no jow le in biang no me. Hi? Ming a su ta ngu biang no mu lu la. Ho de. Ming ma tan yari ya toa re su. Nene ba we Tauta. Uma fong cha toa bi me. Tauta Ibrahim de yao. Fong ma cha nai di we na ne ka ta ni mi re. Shaku siyo ma salen lo gai lo se mishi ro u. Uma lu lu miu bin anta gu shan sha khan ya lu. Tui bia lu ni ni chao lan ki re su ba ka. Mimi gu le anye bi nai ne lu. Tauta Ibrahim tui lai bi. Siyo huyen bao ta ka wa si gu chi u le lai de. CCTV pong yin miya gu chi bi ro. She ya shi bak anta jay jay pia ni re. Nyemi mo la bak. Ti kong to to swan shi ra be. Tu ba tu le su ra mian song ti ma pia to me. Ho te song dao ji. Siyong o Tauta Rafi yo chanoru yo alo piyo toa me. Chanoru alo piyo toa yi minji bao Tauta so na. Pe siyong ma ma su wun lo lu sha waare. Adi ka ke sa ay ila ngu amyan so ta chubo we. Chanor CCTV rakori lu chane. Ta ya yo ma ten bia na yi. Chanor apwe wun liyong ta tata ya sha na yi ne. Kongta maari apwe juri rui ne ta ya tu ji ka lakha ma ma la pa. CCTV rakori ta ti bele. Ta ma ma yo mu sui no turu go. Shien gwe yongu ko la po we shi roare. Tadengzaariga CCTV reka chao niko po piyaan bilu lo cha mele. Adilu lo yin siyong ye po yin kuwa tikai toa li me. Lunari la ye cha ro ma mo po. Adilu ro apie meka na mu paak. Siyong bai shen u paaka chano tingye jama. Tuba gu le te sen sa piya me. Daya yo ma CCTV rako u te miya lai da ne tana ngan lo ti go me. Chano apwe draku nang ma sen sa me suin yo. Kamiya su lura ga. Chano tapwe win liyao dwe chen shi di re. Hu lang kao kisa bi ma daya yo ngu te miya me suin kamiya ru lakha me la. Dhali ma piya nang bak, ta ya yong ngu CCTV rako tim ya lai bi sura ne, tadin zaare ma ba la ma ba. Tadin da ma rika a me lai kwe ri te, a na kan kao ne sura, kam ya le ti ba re bak. Chano pwe riku tao ne miyao si chin a ku cha chen la kebu kam ya guran piyo gare no? Ho ba re. Dilo lo bia, ta ya yong ngu CCTV tati ne pata bi tadin ma pao ta mu yu bi na ima la. A mu si si ni a chen du ma pao cha si ya bu sura ro a ma kane. Si in jay cha me ni ma ro, tadin da ma ri ti toa ma be tau ta mu re. Pyo ba Tauta so na. Nau do le ti toa cha ma ba be. Aku ra o pye ngu pao cha ra re shi ne bi le. Chano pyo ra kamiya na le me te ne. Tauta so na pyo lai te za ka gu Tauta mu ra ka. Kao nye iti me pyo lai bi ta pye te cha cha lai te. Kamiya lu jen ko bi gu nai ma re bak. Ok, chano ko bi gu me. Kamiya ru ma memory stick bu shi de la. Ma shi hu bak. Kamiya lu jen chano memory stick gu shu toa ba. Tauta so na si ga piang gu lai ba me. Jizu ba be Tauta mu ra. Fong da mi la lo ye ya shi pa ka sa ka pia lai bi ro la gai fong u pun lai de. Tu lo tu cha bi. Pa tu cha le bak. Mo gen ta na jo ka. Chano pun lai de dabo ni a sao ba ta bian bi lai de. Ba re le. Kamiya bio ra man ne tau ta mu re. Jan bi ma yi ta re sa ka. Cho chi en ba ta ne yi ta re sa. Anna yao na ta blood angel lu ba ta bian bi ta re. Chano te no ti song to re tu ka. Ta ten ta ku bi re ta po miya la. Tu ba tu le su re ta po po. Pia nai ne tau ta mu re. Ari gong ka cho chi en lu miu pia nai ne. Shibet bai ma jojiya ne Armenia lumiuri shi re. Adaya ma jojiya nui amya zo me. Aribet ka yesakhan nui ne luwe mu kukeyi rigu sattwe ya ro me. Tu jo gong a shi bia u. Padure ka ba chan kwa ke tali sura senza siya ve. Lo siya shi ra miyamiya lo si jane bak. Dita pu su la bu be shi ro re. Si yong wen nui ka tu ne palu ma masai me. Ba chan atakku jan sha re sura senza lu me sha u. Tata mura piyo ra hou de song dao ji. Kamiyaru si yong wen nui mo bao bia. Chanaru jhe tapwe wen liya gurang thang chao sen toa ke rawe. Tu ma anyo ta kuku miya si ni ma la lu. Chanaru sen sa ji mi re song dao ji.
Anyu tamai soi nao, kamyaro siyong wen anwe ka, tu pa lo mi cha lo le. Pa ma ma lo mi bao. Tu san sa gu piya bi tu gu tate tu reo po to bi zi chan am ya la. Tao cha so na, tu ma de lao san sa re shi ni ma ro, tu tate tu reo tu gu rai piyan ta lo sha ni ya wei li. Tu bu tu le su ra jian song ti ma piya me pak. Ma na po tao ta mu re. Ata hang ka ye sa ka nui akku bai sa tui lai ba me. Kao ne pak. Long ere tong nai ka sa bi akku chen ti, shen kwe jong ni a piyan ba gore ta pa ka, CCTV record lu jene. Share pak. Ama si akku bai toa yu lai ba me. Chano sao ni me tao ta mu re. Ok pak. Tao ta so na. Kamiya ye le to gu a tong bi lo sha me la. Share ba re song tao ji. Ok. Tao ta mu re a ka ne ma tua toa re chay ma. She ya shi pa ka. Tao ta so na pe bi de tang o ma tang bi. Let to gu miura go tong bi ka. Turaki nanya shibat bai ma, athan shi yez khan miyaku satwe nire. Nga bian labi rabi ya, chuti mi shi lu la, shi re mani yelu bian la ra, shi ngaro li. Nga oma launde rabi ya, siyo ma pari pshatwa atale sura minti la. Jama bilu lo piti ma le, shi no siyo nime jini aro ti re. E, shi ngwe yo ne ka lo tama u ma rao ti milu pshatwa re, akku tuyu tuyu da ni payao ni tale minti u, tu nanya bian no me lu pyo re. E, bilu pshatwa le jama o pyo ba o. Dr. Ibrahim ka u maa piyota miya aalo, sani te rabi yao piyo piya laite. Alla keba ato chao siya kao naave. Eri siyo maa ma loo tau u rabi ya. Tini nyane inga twa la ronga siyo ngu wimbi, alo sa kaaro piyo ke tire. Asimpi la, asimpi maa ba, shenku pe yao ni le. Sanyan nizan la maa, mim ee diw mo la. Ma ee diw jama sao ni me. Ok, Dr. Ibrahim ka la kaya fongu, bhi thai ngon po ten lai bhi, la maa ji po gu, chukui lai baari. ยาสัตว์ในเนี่ยไม่ได้เนื้อเสียชีวิตเพื่อไปไหมแล้วมาจีบออกมาโมโดยยิ้มยาโชว์ทุนนิดเดียวใส่แล้วไม่มาตาเพี้ยนเลยลูกก้ามเอาเนี่ยมาแต่เช่นน้าทางยังเอฟเฟอร์รีดิโอกูพูดไล่ไปยูจ้าเรตีแต่จ้าใส่แต่ตายาตาไปไหมนักเขาเนี่ยก็โชว์ที่เอวยาวลาร์เร่สมองสบายเช่นนั้นจ้าใส่แต่ตมิวตะพงพี่ตัวเร่ทุยยันนั่งกูเท่าตาอิบราฮิมกังซาตีเร่ทุยยักกาตุรกีนั่งยามานั่งเมจ้าเร่สมองสบายเนี่ยเชลูทาร์เร่รักีเอเจมิวซาพี่เ
ตายยาอาจจะตีสามตาวซาโดเลยทุกอาจจะเจ้าในอันนั้นกูรอเท่าตาอิบราฮิมกังซาตีเลยการเรามาสู้ยาวยาเปลี่ยนเลยนี่เลยสมองสบายอาจจะนั่งกูมาคันซาในนั่นลูกการมาพูดยังคลุกคลุกในเมื่อปีเสียนสับปูนี่กูอิสระเดชจะคุกกับที่ดูไล่ลูกน้องจีแม่มาจีไล่มีเลยน้องทั้งกูมาทายนี่เลยใช้จะคุกกูใช้จะได้มีดูไล่จ้าลูกน้องกูเลจีไล่เด็กขังเท่าตาอิบราฮิมจะเอาตัวเปลี่ยนลูกมาเด็กเจ้าหลังตัวเลยอะไรทั้งกูมาทายนี่ตัวฮะแต่เนี่ยทายาในตีสองเ
ยาลงนั่งกับผิวเผยไปรวมยันสัมปาเชียวจ้าอย่างไทยแลนด์ลงรวมยันนั่งลอยไหลไปกายยันนี่อ่ะมีนชาเผยเลยเชลันตัวแลมาจีพี่เด็ดด้วยกายยันนี่อ่ะเข้าเข็มพี่นี่เลยแลมาจีเอ็บมาไม่ได้ยันลูน่าตียันเลยเชื่อกันยันตาตัวลายยันตั้มมันทารีแลนด์สิเลยทุเรียนก็ใช้บอกเชื่อมยามาลอยไปรอตั้งผิวเผยไปมันทารีไหมอากูรู้ที่นี่มีมาหรออตั้งผิวมาพี่ไปรอไหมทุเรียนบอกเจ้าเด็กข้ามาแลมไปมาทุยตัวไม่รู้สึกกูกา อาจจะบอกเสียมีตัวหลานเลยหลานบอกคุยทัวร์ไลน์ไปทุกเช้ามาเวลีบ้ากาลูเลี้ยวในเส้นตัวไปเอเชียมีแต่ตัวเลยที่อยากเปลี่ยนเสียงช่อชายจูซาไปไหมที่อยากแต่หาช่วยชาลูไม่ชาลูบ้าบุลาเกลอมือวะพยายามได้หน้าไปมาทั้งงูหมดเดินทางเลยแล้วกันฟงงูไล่อยู่ไล่เส้นแล้วเด็กพักกาทั้งงูนักกูจะมาบอลาไปแล้วก็สกันไล่ลูที่เดินเพียกกาเบรกูสองเนียนไล่ไม่บารอเลยอาเมะอาเมะจะกลับกันซะซีซีดีบีสองจีเด็กคันตะกาทุนนับไป ตะการเพื่อนการเขียนไปไหมอาทิตย์มาตัวเปลี่ยนแต่มาจ้าลูเท่าตามูระท้อตาทันเลยอาเมตัวใส่ปูนี่เลยอาเมตะการเพื่อนเสงาเท่าตามูระอาจารย์จะให้ที่ตะการกูทุนนั่นตัวเลยอาเมตมาพลูมาตัวเปลี่ยนแต่มาจ้าลูลงจอยถานากูฟงสลายไปเท่าตามูระปะซีซีทีวีแข้งกูตะการเข้าตามาเพื่อนไปลูไม่รู้สิมาตัวเชียงยูลาเคซามาเท่าตามูระฟงสบีมาจ้าเก๋ลงจอยวันนั้นเดียวชาวลาไปซีซีทีวีแข้งกูตัวเพื่อนไปเลย ลงจอยวันนั้นก็ตัวเพื่อนไปวิเปียนทัดตัวเลยค่ะเท่าตามูระเลยซีซีทีวีสองจีเอ็คแค่นี้ก็มีเงาวันไล่ปาร์เลยไม่งาเส้นจานี่ว่าละกว่าแต่ก็เข้าตารางมาเพื่อนไปไหนล่ะไอ้นี่อะไรล่ะส่งเลยกระทำบอมาไอ้เปียวนี่เลยอาเมย์ยันเอาสีกูเท่าตามูระก็ฉันนั่นไล่เด็กค่ะอาเมย์เขาไงใส่จ่าตัวเลยแต่เราใช้ตารางมันรู้ว่าละอาเมย์ท่าเสียโอ้อะไรเขาไงใส่จ่าตัวเลยสบิงสวยบีเนี่ยน่าเล่นเดินไล่เด็กค่ะยันลงมีเป้าทัดก็ตุยมีสี
ဟဲဟဲလိုဘတ်
Pio ba dao ta mo re. CCTV sang jay gang gu am nyan la ba. A a met de bi. Ba. Ta gao tong pun bi ro shi zong ma piu wen la re. She ya shi ba ka. Song le kala taing bo ma a met gu chi bi. Nya lo me ka gang gu dun dun ka yan ni de. Toa bian mi nao de yao. Ti ra na nai lao be shi o me. Chano tu si fong sa te chi ma mi la ba. Tu fong ma gai mu li. She ya shi ba ka dao ta mo re gu kao ni bia lai de. Ari chen ti kane ma piat na piat ni bi ba. Di ma chi. Dao ta mo re ye le te ma la kain fong gu. เสียยาชีพากะและอยู่บีเอติชาจีไลเตะเผาจี้ยามาเลยดาวตามูระฮ่องกิ้วในไลปัสวะมาชิวปากเสียยาชีพากะดาวตามูระพิอร์เอตายเมฮ่องกิ้วในไลเตะเอกาวิดีโอใหญ่และสากุมยันด้วยไลชาวาเรวิดีโอกูพ้นจีไลปากตูตีตัวเรเจมาฟงเปิดตัวลูวิดีโอยาตัวเรเสียยาชีพากะและไก่ฟงเนมาวิดีโอไฟงูพ้นจีไลเตะเอกาอาเมย์เจ้าเล่นในเตะมีนากุมยันด้วยไลชาเรงาฟงคอลุมิยาว สักครั้งพี่เสด็จไปเลยต้องมีอะไรบุถ้าถ้าตามมุมมือจะจะน้องแกว่าตู่ตู่ที่แค่เนื้อเยาว์เยาว์นี่บีอาเมก้าฟงกันมาพี่แค่หน้ากูใช้พี่นี่เลยทีวีพันน้าพี่มีอะไรบอกมาเส้นจ้ามีอะไรบอกนี่บีรอซีซีทีวีกันมาเนี่ยใช้กูนี่เดี๋ยวป้องยิ่งมีอะไรบอกนี่เลยตู่ตู่จะน้องอันไหนเยาว์นี่บีถ้าถ้าตามมุมมือจะจะน้องแกว่าอาเมก้าแค่เนี่ยมาพี่ลอยเนี่ยฟิลิโอใช้นี่ลูกเนี่ยกูงานเลิกใช้นี่ด้วยเส้นเส้นเล่นเล่นมีอะ
อาม่าก็ตุกตุวิดีโอยาเหยียงกันอ๋อเห็นเลยเด้ช่องกันอ๋อเห็นเลยมาเมียลงมีอะไรมาตุยมีสิจานาวาเลยอ๋อเก๋ๆบ้างจะจะน้องเก๋ๆจ้าบ้างตุตุเมียน่าจิมิลุจะจะน้องเมียลงเหนือพ่อเปลี่ยนเลยวิน่าเลยด่าลาเกอร์มือบ้าอาม่าเย่เมียลงนับปากกาสู้จอมเพียทูบ้าไล่ตลอดเป้าถั่วตัวเลยทูน่าละกันฟงกับอากูลุจ่าตัวลุอาม่าเย่เมียน่ากูมีอะไรต่อเลยอ๋อเห็นงูอยู่แต่มีอากูรอเสียมาจานตาไว้จานี่ยาเลย อาเมย์เอ็มยันนากูมันมีอะไรต่อเลยอ๋อเห็นงูอยู่แต่มีอากูรอเสียมาจานตาไว้จานี่ยาเลยอาเมย์เอ็มยันเนี่ยตู้ต้องได้แต่มีจ้าไล่ชาบีเพียงแต่เนี่ยแต่ชุดแต่งกูจ้าไล่ชาเลยมาจ้าเกี่ยนแต่มีหญิงแต่ตัวเลยเสียยาชีพากะและการฟงกูสบายบทจันไลปีอาเมย์เอ็มยันนากูอพอกูแลนเจงกาเลตังกูตีชาจีชูไล่เต้เท่าตามูเร่เขาเก็บพักยันล้งหนึ่งกูเผาท้ายอย่างเนี่ยหมอบุเลี้ยมิวบ้านยันแต่ไล่ตาถึงมาลาจีว่าวจะนอนมีบ่าวีพักวิดีโอเ
ตัวเขาไม่ได้ยินเสียงเลยแต่ตัวเขาก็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 ได้ยินเสียงเลยแต่ตั
ကျွန်တော်နဲ့တူသူနာပြုတ်ကိုတက်တဲ့အမှုနဲ့အချုပ်ကြနေတဲ့တပ်ဖွဲ့ဝင်လျောက်ပဲဟာခေါင်းဆောင်နဲ့တတိကံပစ္စည်းတွေကိုတတိကံပြတင်ပြီးတော့ရှင်ခွဲရုံကိုရှူလာတယ်အလောင်းကိုအခင်းဖြစ်တဲ့နေရာကနေအလောင်းထဲရဲ့အေးဘော်ရီဘက်နဲ့တဲလာတယ်စေယုံရောက်တော့ဒေါက်တာဆိုနာမရှိလို့ဒီတိုင်းထားခဲ့ရတယ်ဒေါက်တာဆိုနာရဲ့ရှင်ခွဲစစ်စစ်ချက်ကိုပဲလူကျင်နေလို့ရှင်းမှုကမှားထားလို့
tenet dayane te songke tuga, tumya nago, lumya makanjine te bomya lapa. Ame biorezaga, gauche chame soino, ari dime piene without damure. Tasuino genoru ale laro mene dure. Sayale matigema, ari luemia na miendo ala mati without damure. Pianine dauta suna. Umago michi no putte chame. Akuloze atamati dira solo umave shire. Saraga robama piomatau. Tumya nago, mielo tate suin, longjongigo pacha on tayarale. Umao gave Lulu tate lutene bak. Umao dama gave two tali de. Tauta mure. Hoke tauta suna. Tumya nago a mima camusura, a long yam yanala. When yam yanago la sura sends our lume tene. A long um yenetu suino. Tu long would double yate. Shade the boy went the yale at the canyale me. Geno tenaro tu winyango mintu yetu vipile me. Tumya nago minetu tata me suin. Tu take it to real let the lujarabe. Tu ye son saga matemma lounge, chausia gowny tauta suna. Come yard your alley, mammary. General Massenza da Tobia. General let Benny Lesura sends army with Georgia Navy. General let the whoop in Tayam loop your navy tauta suna. CCTV recorded Lieutenant Tauta Muret. General Melota Pupa. Kissam Shiba Tauta Muret. General Sakan Fonsa B. Nali the poet went to your call like me. Tauta Muren is a camp your son is, eh?
ရှေးရရှိပါရဲ့လက်ကင်ဖုန်းမှာဖုန်းခေါ်ဆိုတမ်းမိလာတယ်။ Hello, ဘာစကားပြောနေပါလဲ? Hello, ရှေးရရှိပါကဖုန်းပြောဆိုနေရမှာ Dr. Suna နဲ့ Dr. Murat တို့ရဲ့မျက်နှာများကိုကြည့်လိုက်ပါတယ်။ Okay, ငါလေးဒီမှာအမှုတစ်ခုဆက်စေးနေလို့ Okay, okay, အချိန်နေတွေ့ငါ့ကိုဖုန်းပြန်ဆက်။ စိတ်ပြက်လက်ပြက်ဖြစ်နေတဲ့ရဲရရှိပါကိုကြည့်ပြီးအရေးပေါ်ကိစ္စတစ်ခုခုဖြစ်နေပြီမှန် Dr. Murat သဘောပေါက်လိုက်တယ်။ မိရမတင်လို့အသာညင်ပြီးတီဗီဖန်သားပြင်ပေါ်မှာ CCTV ပုံရိပ်များကိုအသေးချာကြည့်နေတယ်။ထိုးချိန်မှာပဲရဲရရှိဘတ်ထံမှစကားတန်ထွက်ပေါ်လာတယ်။ပြဿနာထပ်ဖြစ်ပြန်ပြီဒေါက်တာမိုရက်ဘာဖြစ်လို့လဲဘတ်ဒေါက်တာအိဗရာဟန်အဝေးပြေးလမ်းပေါ်မှာကားမောက်ပြီးဆုံးသွားပြီ။ဟာဘယ်တော့ကလဲအချိန်တော့မသိဘူးကျွန်တော်တက်ဖွဲ့ရဲ့အဲ့ဒီကိုရောက်နေကြပြီ။ခင်ဗျားအဲ့ဒီကိုသွားမလို့လားဘတ်မသွားတော့ဒေါက်တာမိုရက်ဒီကိစ္စပိုရေးကြည့်နေတယ်ဒေ
ตัวเองก็ไล่ไม่อาแม่ล้างกูอยู่แต่ช้าสิ่งกูเตะตัวมาลาบักเขาเดาตามมือเร่เชิงกูยังกูขนาดไปทำไรบีขมยาตัวบ้าเดาตาสูน่าเองฉันรู้ว่าแต่ช้าสิ่งมาเลือกชาวตาเปลี่ยนท่าไปหรอกอารมณ์ไม่เบี้ยวเข็นตีบุเปลี่ยนท่ายังไม่เดาตามมือเร่ฉันรู้อันเล่ลาเราไม่ใช่เนี่ยอดีตชาวเดาตาสูน่าฉันเอาอุมาฟงเสจีลาเอาไหมก้าวในเดาตามมือเร่ถามมาเชนิวตียามาอุมาแทงกูฟงเสจตัวเองก็เสจตัวลุไม่เอา ฟงเสลุไม่เอาละเดาตามมือเร่ไม่เอาเดาตาสูน่าฟงไปถ่ายอุมาก้าดูมีจามาสูรุฟงไปถ่ายตลามามติละเขาเลยไม่เดาตาสูน่าเดาตาอิบราฮิมยัดเรนเลติเจเน่ไปรูปเชื่อปีรอกามาอย่าเลยสุราจันนอลเลติเจเน่ละเดาตามมือเร่ที่เชงอ่ะชุดีวันนี้ไม่เชงเลยเขาเดาเดาตาสูน่าเดาตาสูน่าเนี่ยเดาตามมือเร่ตัวสกับพี่สุนิจ้าสิเสสิทีวีสังจีแค่ในอุเชตเพื่อวิญญาณวิญญาณลาจารีไปรูปที่ลาเลยเยียชิบักนายไปลีเดนเขาแทบจะเอาตีเบียมี มิวเชนเบียวเชมิเชลอลาองอากรันเซซีบีบีมินูโลเซียชิอาโลบิโรอลาโกอเมริกันฮอสพิทเอโกปูไลแต่ที่พิเศษเรื่องที่จะเต็มบิโรและวิญญาณของชาวะฮอกเกว่าอาชีพักเชียอาชีพักกาลูเอเดอาชาริโกซีเซนยองจาบิโรเชตเพื่อวิญญาณโลกายนิดเดียวที่จะสังเจนิเดทาวตามูเรอูพากูอติปีไลจ์จ์เขาเดทาวตาสุนาอติปีมาพิจดอมเอจันโอเลซิยองโอทาวตาราเวสิโกฟงเซมเอ จะนออูฟ้าสีอากูเป็นฟงสลายป่าไหมเต้าตามูเร่โอเคพี่ว่าปักจะนอเลอูฟ้าสีกูฟงเสบียจังจ้าเลยต่อไหมหลังจากนี้กองสองอีเจนเนสซีซีทีวีสังจีเรอามาดูที่สองยาเจนด้วยดาวเวนซีจงพิเตซีอองจีเต้าตาราเวอาซีอองไปเชื่ออูฟ้ากาเช็คเช็คลูกทุบยันลายไปเต้าตามูเร่กูเลยสู้ปูเจมังทาร์เร่ ตัวนับอยู่เสียมาสาราที่ส่งเงียเรียบเจ้าแต่เนี่ยบาดทุสันสวัสดิ์ส่งเงียเรียบด้วยเสียวันตัวนับอยู่จะจูเล่ลูกทว่าจ้าเลยที่ลูกพี่อาเจงก้าแต่เนี่ยแต่ยานี่ที่ส่งเกตุจังพี่เจ้าเต้าตาสุนาเต้าตามูเรเน่เสียอยากชิบาร์ดูต้องอยากตัดตีเลยเชิงคุยอยู่ในเชิงคุยอยู่ตัวเรกอร์จ้าพี่แต่ตัวหลังกูไม่ไปเข่งเลยก้าทุนี้กูไปดูมาพี่แต่ตัวหลังจะไม่ใช่จ้าเราตลอดเสียวันยานานี่สังกูเล่อาต้องอยู่จะไม่ใช่จ้าเราบ่าว ซีซีทีวีสังเกตอาเมมิชิโอเรนเอาเต้าตาสุนันเนี่ยเต้าตามูเรตุนี่ย่อย่าเส้นเส้นไหนมาซาเต็มบีแต่กางยันจอร์เรตีเชิงเว่ยชงเนี่ยกอร์เรตากูสังเกตในเกจาร์เรจันนโรสังเกตอะไรนี่เนี่ยส่วนในยันเสบีอากูที่บ้ามามาทูชาเตียวเขาเดาเต้าตาสุนันที่เกิดอะไรมีเนี่ยปีมาเวจันนโรเลเอเยเปียเอลูกายนี่เล็บเจ็ดเลยลูนาริจิอาเดปะที่เกิดอะไรเดปะเนี่ยเขาเดาเต้าตามูเรจันนโรเลทีมันเนี่ยมาอิงขนาดเปียมีอุ้งซ่าเลยยาร์เรมันเนี่ยส
CCTV record ကိုကြည့်ပြီးသွားပြီဒေါက်တာဆိုနာဘာမှထူးခြားမှုမရှိဘူး။ရင်ခွဲရုံကိုပဲ queue site မနေနဲ့အောင်ဒေါက်တာမရက်ဒီထဲတီတောင်ရောက်လာပြီးတော့အာမတ်ကိုတက်သွားတာနော်။ဒေါက်တာဆိုနာပြောလိုက်တဲ့အခါမှာဒေါက်တာမရက်သတိထားမိသွားပြီးကြောထဲမှာစိတ်ငနေဖြစ်သွားပါတယ်။ညာ17နာရီကျော်တဲ့အထိထူးခြားမှုမရှိလို့ဒေါက်တာဆိုနာကထိုင်ကုန်တလုံးပေါ်မှာထိုင်ပြီးမိနေကဒေါက်တာမရက်က CCTV အားစောင့်ကြည့်နေတယ်။ညာ17နာရီခွဲကြောကြောခန့်မှာကော်ရက်တာရှိအလောင်းတင်နဲ့တုံးလဲလှောက်ရှားနေပုံကိုမြင်တွေ့လိုက်ရတယ်။ဒေါက်တာဆိုနာဒေါက်တာဆူနာဒီယိုခနဘာထုလဲဒေါက်တာမူရက်ကော်ရက်တာမှာအလောင်းတည်တဲ့တွန်းလဲရွေ့နေပြီဒေါက်တာဆူနာ CCTV ကိုအပြေးလွှားသွားကြည့်လိုက်တဲ့အခါအလောင်းတည်တဲ့တွန်းလဲကကော်ရက်တာတစ်လျှောက်ရှေ့နောက်ဆုံးဆန်းရွေ့ရှားနေတယ်စပြီဗျကျွန်တော်ဖုန်းနဲ့ဒီဗီဒီယိုရိုက်ထားမယ်ကောင်းတယ်ဒေါက်တာဆူနာဒေါက်တာဆူနာကလက်ကင်ဖုန်းကိုအမြန်ထုတ်ပြီးတော့ဗီဒီယိုရိုက်ကူးနေစဉ်အလောင်းတည်တဲ့တွန်းလဲကအချိန်နဲ့ပြေးလွှားပြီးတော့လဲကျသွားတယ်တက်တက်မဲ့လုံနေရတဲ့တူတယ်ဒေါက်တာဆူနာဟုတ်မယ်ဒေါက်တာမူရက်
ลูดาลูลามิชิเวเนอคุโลลงนิรากาซีซีทีวีกาเนจันโนรุสร้างจีนิมันติลูพิเมทเนหูมาเชิงกวยยงเนจีไลทาวตาโซนาโอ้อะล่ะเชิงกวยยงเนมาตัวลาลูชานิจาเรเอเจมิอาโกมิจุไลยาเรคายทาวตาโซนามิลงพิวตัวเรเชิงกวยยงเนกะอัลลาวเนโกตะจูควินพิวไลก้าวเมทเนทาวตาโซนาเฮาเดทาวตามูเรซาราเยมิบาริยาเลตะจูบูตังโซนิจาเวเจเนอัลลาวเนเยมิตาโซริเลพิวนิจาเวบากูพิวจีนก้าวเมทเน สาระกูเลสเซซีบีบีเว่เจเนอหลังหนึ่งกับมูเกเน่มาไม่ได้ใส่นะเขาเดทเอาตามูเร่จันโอรูพิโอจิยาวอากูพิเนดาริโอวิดีโอติดใจใหญ่ท่าเพจเชิงที่เล่าช้าจัดเลยสุระมันน่ามูลินเนติสร้างจีบีมาไอจาระบ่เขาเกี่ยวมาเอาตามูเร่แต่ยาล้มไอเคียลูเอาตามูเร่จะยาวช่วงเงินเนี่ยมาเนเน่ใช้ใจไอพิโอเนซิทะเลฟ้ามีแต่จางและนู้ตัวเกเรฮัลโหลเอาตามูเร่ปะเอาตามูเร่จันโอพักปะพิโอมาพักพาทุ่ดีเลย ขมย่ายงเงินเสียมาเจ้าหนีวิช่วงเงินเนี่ยมาขมย่าเสียมาลาตีจันโอฟงเสตตาจันโอช่วงเงินเนี่ยมาชีวาริพักโอเคจันโอลาเกมเอถ้าตามูระกาทายามาถ้ากาช่วงเงินตะกาโกพูนไปไรเจเว้ามาพักพาริทูชาเดเลยที่มันเช่นไหนกาถ้าตาอิบราฮิมกูทว่าจีเลยโชบิอาเซมเบียพเนวิใส่มาเก่าเสียไปจ้าวันตาเสียตะคุอาร์อตันเนตันยานเนตีเด็กเก่าเนี่ยตัดเรียนเฉลี่ยด้วยยาบิบยาฮ่าฮ่าลาพิโอซามาอาริเก่าเนี่ยนเมกานินเนสซาร์รัมเมชิฟลีเด อะไรก็มอเป็นยาเสียมยาโจจิอาไนเงะแบล็คเอ็นเจสเรนเนเน่มอเต็งแข็งเผยทารีตัวก้องสองไปเต้าตามูเร่มอเป็นยากดทับแข็งแค่ตั้มยาวทารีแบล็คเอ็นเจแข็งหัวซาตีเท้าเนตุกาเชจิญญาปีเน่ฟลาติกัฟเซมิวกาและริซาสุเรอเมียวดมิจิเวเต้าตามูเร่อะไรเมียวดมิจิกานินเนสไซเอเมนินเนสไซเอพิกาโจจิเอนินเนสากาเอ็มเดนเจ้าเสียก้าวเนตุ ลูเตปินเอริลุยเอตุยตาเนกลิซาริโอมอเปียนยาเนซีเอ็มบีโรมิมิโอทาเตเตที่กองเอซีวายกาซีเรียกาไอเอสไอเอสทรีโกและเนปเวซาลูปินีอัลลูมุยเอซีวายชาวเวอัลลูเตอัลลูเตนินาซากาซีเรียมาลูชานีเอไอเอสไอเอสทรีโกจะไปใช้ตัวอะไรเพียงตัวไลชานีจาเรไอเอสไอเอสเนียโกและตับยังไงเตตัวเชียคามิเรตัวตัวกูมีด้วยตัวมันเดียตับเพียเคราเชียเราสีเดถ้าก็จันโรตียาตลอดไปสีเด นอกจากเป็นยังเราชิ่งไม่มาเตียวโอเคสับเยาว์บักลูเตมูริโกที่ยังแค่มาพอนายเกลที่กางอัตุรกีนายเงินมาเล่าชาหนีเร่ไอเอสไอเอสกางสาวอาฟูบักเอเวอร์จัดดีเย่ลูต้องยากูบาตับเชลัยเต้อะไรลูกเล่าเคราก้าตู้เตียงกูตู้กูรันตู้ไล่ตาไปเต้าตามูเร่อาฟูบักเอเวอร์จัดดีก้าตู้มีแรงชาเร่ก้าตู้ป้องเนียนี่เอาตุยตัวเร่โอเคพักไอเนียมาเอาไว้ตู้อส่งเสียงบนเราเต้ ท้องสันใจเลลิตาพบเจเนชัยมาทุดูสันสันลุดตัวเลยที่กางอัดโดนเลยเนี่ยทับยี่เนี่ยไอเอสไอเอสเตยเอาเย่ข้าจ้าก้าพิสตูกูช่างชุดตัวไหนเนี่ยไอพิสตูเนี่ยพี่ไปทับยี่เรื่อยมาสังเกตเห็นดาวอยู่ทาร์เรไอเอสไอเอสเนี่ยเอาเนี่ยเนี่ยเช่นสายตุยไปรู้อภิเษกอะไรอย่างไรเดี๋ยวเราจะโดนเนี่ยมันตีลูน้องสี่กูตั้งเนี่ยพิจารณาเลยแต่เรื่องอาทิตย์จันทร์จีลาบักขมย่าลุ่นตัวเลยบักชิจูบาร์เลย จันโอโตลุ่มเอาเบาเต่าตามูเร่ไอเอสไอเอสอภัยกาจันโอสิโกวิดีโอไฟล์ปูไลลูตีเกียร์ละปลุกบักไอเอสไอเอสกาขมย่าสุดเลยล่ะเปล่าหรอเขาเดทเต่าตามูเร่ปลุกจังเลยจ้ะปลุกจังสุราขมย่าตีเอเจนเอ็งตัวเลยไหมพี่ว่าบักจันโอยันตีจันเลยวิจันโอสุดเลยตัวรอตุนับอยู่สาระยี่สิบห้าเมตรเต่าตามูเร่ตุกัดตุรกีมาในไทยเนี่ยอีรันลุมิโอไอเอสไอเอสอภัยกา นั่นไม่รู้มันตีจะมาไหนจ้ะนั่นไม่ตีจะมาบักแล้วรู้บักก้าวคุยรอกระบะสเกลเลนเอสฮาร์ปัสันแลนด์จะมาจะทักเกิดตัวตัวอุสานเนี่ยเพื่อปวดเต้าตามูเร่นี่น่าเศร้าเป็นมาตะเคียนเลยบักทีรันส์มิวนากาตั้งงบมาอะไรกางปงนี่เองสิเร่อะไรเองมาตะเคียระอะไรเองยังเลี้ยงสาวเลยจะทำไปไอ้รุ่งก็ตั้งแต่หนุ่ยจ้าลูอันนี้น่ามาในไทยในตุรกีเชิดตะเพื่อกูเตรียมปุ๋ยทีรันส์ก็เล็กเงยไอ้รีโกชาวโต แล้วสั่นแล้วน่ะพามันไม่เชื่อลูตีทาระตุยจ้าตุยน่ะปาร์คุมาไม่เชื่อบุลูจันโอตีทาร์เออะลังกูทีรันส์กันเนี่ยอิสตันบูลที่พับพิโรเตลายาดีเลยเพียวเพียบพิโรเลยยาร์เอาไว้อะลังลาทาร์เอขบาสเกลันเนี่ยอิสฮาร์ปาซาแลนด์ออกมานี่น่าสากาตุรุลุนียาโกตะเคบุลูพิเมนอกจากจะก้าเชต้าเพื่อกูตีปีไล่ตาเล็บเช่นไหนเนี่ยถ้าจันโอสิถึงบอกยาตีจาระการอะไรเนี่ยมาลงเงินเช่าลานลากาเนี่ยอัตตะขังเกียร์เอ ไอ้รองอ่ะเล่าหนิวที่สยองกูมาปุ๊บเพียบพอไอ้เนี่ยก็ไอเอสไอเอสอภัยกาไปเต้าตามูเร่
ခမရကြီးကျင်လက်တော်နဲ့ကြည့်ရော့ရှေးရရှိဘက်ရဲ့လက်ထဲမှာမမိုရစ်စတစ်ကိုရှုပ်ပြီးစပွဲကုန်ပေါ်မှာလက်တော်နဲ့ချိတ်ဆက်လိုက်တယ်အဲ့ဒီဖိုင်ကိုဖွင့်လိုက်ဒေါက်တာမူရက်ဒေါက်တာမူရက်ကရှေးရရှိဘက်ပြောတဲ့အတိုင်းဘီရိုဖိုင်တစ်ခုဖွင့်လိုက်တဲ့အခါရုရှားနိုင်ငံလို့ AK-47 ပေါင်းပြန်ရန်ဖိန်များကိုအသိနေထားဖြင့်ကန်ဆောင်ထားသူလျောက်နဲ့တနက်ကိုကြောမှာလွယ်ပြီးတရှိကန်ဆောင်ထားသူတယောက်ကတွေ့လိုက်ရှာတယ်ထို့သူများအားလုံးဦးကောင်းနေမျက်နှာအား ချုံတဲစားဖြင့်မျက်လုံးပေါ်ရုံဖုံးအောင်ထားကြတယ်။တနက်ကန်ဆောင်ထားကြသူများ၏အလေမှာအနှဲ့ရောင်ခေါင်းဆော်ဖုံးအောင်ထားသူတယောက်ကဗီဒီယိုရှိုက်ကူးနေသူကိုလက်မထောင်းပြလိုက်ပြီးနောက်အာရဘီဘာသာစကားနဲ့ပြောဆိုပါရယ်။မိတ်ဆွေတို့ကျွန်တော်တို့ကိုလိန်လေလှည့်ဖြားပြီးကျွန်တော်တို့ရဲ့ညီနောင်တို့ရဲ့ဝိညာဉ်တွေကိုအလားရှင်မြတ်တံမရောက်နိုင်အောင်တားဆီးချုပ်ကန်ထားပါရယ်။အဲ့အတွက်အပြစ်ပေးပ
ကျွန်တော်ကအပြစ်ပေးခံရမယ့်သူကပလက်လန်ချလိုက်ပြီးကျိုးတုတ်ထားတဲ့လက်နှစ်ဖက်ကိုတင်ပါအောင်မှရှူပြီးလက်နှစ်ဖက်ချာမှာကျွန်တော်နှစ်ဖက်ကိုထုတ်လိုက်တယ်။ထို့နောက်တရှိကိုလေပင်ပေါ်တင်ပြီးရွှေရွှေလိုက်တယ်။အလားအကပါအပြစ်ပြက်ကမြန်ဆန်လွန်လာတယ်။လေလီယံပြင်းနေသူကိုတစုံတယောက်ကတုံးထုတ်လိုက်တယ်လို့လွန်ထွက်သွားပြီးလက်ထဲမှာထားလေလွတ်ထွက်သွားတယ်။ထို့ချိန်မှာပဲအပြစ်ပေးခံရ
ข้าจะมาทูทารีพิสตูตันนักกูจูบีรถทบีตัวเร่โชคดีพี่เบียตัวลูตันนักการสังทาตุมยาเล่าช้าใจไม่ยาไล่เตะใช่ไหมน้าเปลี่ยนเล็บเปลี่ยนไล่เตะตันนักแต่งเจ้าจำเป็นบอกกูมั่วใจไล่จ้าวารอเร่วิดีโอกล้องมาเก็บเบสีเมนียวเชียร์ทารุจันนี่ยามยากูมันมีตัวยาบีไหมตันนักแต่งยาสุญญาสวาจ้าไล่ชาบีอาราบีบาตาสกานีโอเฮียพิสตูตันยานีปีลวดตัวจ้าเร่แล้วนักการยากูมีตัวนี้ยาเร่ ขณะจะมาเราเกมรามิงกุนเล่าชาลาบีลีกาเชมยาโปกูปีเดตตัวบงุมินตุยาเปียมาเร่มาจากเกมาเวเอเชตบังมาคันละอควาวีมาเลจานิตุเน่ทุตุกุตันนันเนเชียงเวทาร์เร่และนักการเนียกุมินตุยาวาเร่ทุนเอาข้าวสองเพียงตุตุกาเลจานิตุกุจะเล่าในการจับปีขณะกุกุมองเลียทากาและนักการเดียวเทมาพิสตูตันละตังปีน้องเซกุตเจ็บเปียไลปาเร่ฟิลิโกขณะจะไล่เท้าตามุระเขาเก็บปาก ฉันเอาเสื้อตัวเหตุการณ์พิสตูนในน้องสีกุบยันไล่เด็ดตัวไปตุลาบักเขาเดินเท้าตามมือเร่เลเวงุลลี่กันนี่มาท้ากันทายตัวเลื่อนตัวรำยันไล่ละยันไล่เด้อเจ้าที่คู่ยอมยันไล่ละตรีมาท้ามิไล่ผู้พักไอเนียวเปลี่ยนจีไล่โอเคเท้าตามมือเร่กาเสียยาชีพักเบียวเร่ใจเลลี่พีซีเมนียวเปลี่ยนจีไล่ใจค่ะเสียยาชีพักเบียวเร่ใจท้ากันสังท้าตัวอ่ะเจ้าไม่จิตคู่กาต้องลงไล่ด่ากูมีด้วยลายยาเร่ตุลาเท้าตามมือเร่ ด้วยพักขมยาบรรลุเทเลตัวนั้นดูวิญญาณตะคุกุชินิเทลุเทเลอาทิตย์ชาวเวทเอาตามมือเร่น้องสีกุตันนันเนปเจเนียวเปลี่ยนตัวไล่เขาแก่พักมองยันเลนิตัวยันน้องสีเทวตันนันเนปเจไหลปีนาวทูดูวิเซนทาร์เรที่เชื่อเอ็นจีโกเซชลัยเจค่ะจอกงเล็บยันยามาอันนี้ยังสีเนจีสวยทาร์เรยันลงตะลงเนอตูซาเรนตะคุกุมินจุยลายยาเรทูซาเรงกาเชิงกวยองจันเปียมาซาเนจัตยาเรตูเนบาร์เร อาริสากาเชิงกวยองจันเปียบอมาชีทาริสามูลาปักอเมเมตเอาตามมือเร่ชดเชียนบาดานเน่แปลดเอ็นเชลูจีทาริสาเวยันลองบอกงานรอพาร์ตี้ไปเลยสุราจันโอมติอูกายเมดเซพเช่นไหนเน่เชียชาชีปานเน่สกังพยอนีไปเม่เจ้าตามมือเร่ยันลองมียากาและตอมยันนับเปียบอมาเราช้ามุมยาสิวเช้าเน่เลยข้าวสองเพียงตุตุกาอาราบีบาดานเน่เปียวโซบีลาวาเพียงไรเดะค่ะและนักการเดียวกาเดมยองจะช้างุลายาปีเอเด ไอ้นางมาเลจ่าตีส่งในตู้เย่จอบยิ่งบอกมาแต่ดูทูทาร์เร่ไอ้ชีพยากูรีบจะไปสวยขวานเลยเด้ทูเชยมาช่วงเนี่ยแต่หนูพยากรตาบีช่างส่งเส้นจ้ามียาตาปอนี่เด้ปั๊บพี่ตัวเลยปักปีตัวไปเลยน่าจะสิดีละไม่ใช่เราตู้ปูรัดที่จะคุยเรื่องเต่าตามมือเร่แต่ดูทูทาร์เร่ชีพยาวปั๊บพี่รู้รีบจะไล่ตาเลยไม่ติวปักทำยังยังบรรลุเทเลยจะนอนเล่นดีจ้ามันติวจะนอนเทน่าเราตู้ข้างสองแต่ตีนี่เนี่ยพยาวอันมาตาป่าเร่ชีพยาวรีบจะไล่ตา
ကျွန်တော်ရဲ့အိမ်ရောက်တော့ဆစ်စေးကျင်နေခမရတော့ရင်ကျွန်တော်ပါလိုက်ခဲ့မှာပါကောင်းပါပြီထောက်တာမူရက်ကျွန်တော်လည်းတညာလုံးမအိပ်ရသေးဘူးအိမ်ပြန်ပြီးတော့ခဏအနားယူလာအောင်မယ်ကျွန်တော်လည်းမနေ့စာစားပြီးတော့ခဏတော့အိပ်လာအောင်မယ်ဗျာအိမ်မပြန်တော့လာထောက်တာမူရက်မပြန်တော့ဗျာ
ထစုကျွန်တော်နဲ့အတူမနက်စာလိုက်စားပြစာရင်တောင်းရင်နဲ့စကားပြောကြတာပေါ့အလွန်ကောင်းတဲ့စီစဉ်မှာပါကျေးဇူးတင်ပါတယ်ရေးရရှိပါနဲ့အတူမနက်စာစားတောက်ပြီးခဏတစ်ပြုတ်အိမ်မီကျန်တော့လေလူနာများကိုကြည့်ရှုနေရလို့အိပ်ဖြစ်ခဲ့ဦးညနေ6နာရီကျော်မှလောကိတ်စာရီပြပြသွားခဲ့တယ်ရှမနင်းညကတညာလုံးအိပ်ပြပြီးတနေ့ကုန်ပြင်မထားလို့တန်စင်ကနေကိုဝင်ပြီးမျက်နှာတက်လိုက်ပါတယ်ညနေ8နာရီကျော်ပြီး
ตัวเมียจ้าวนักข่าวเพียงแต่ชูยังคักแค่นี้เลยยาลูกเมียเลยวิววาลาลูสบวยบอกเดินทางและการฟ้องกับเมียอยู่กันดาวตาสุนาก็ฟ้องสลายไปฟ้องสบีมันไปเองดาวตาสุนาชาวลาเรคังดาวตามุระกูจีบีดาวตาสุนาเดียวที่ตะลันพิจารณ์ไปเปิดลูกพิจารณ์เลยดาวตามุระยาลูกหนุ่ยตัวเจ้าอุบีนักข่าวอะไรตัวรีทันนี่วะล่ะเมียหนุ่ยมองว่านี่เลยดาวตาสุนาขมียากรังกังกังมียาหรอบุ ฉันว่าจีบอกกูฟังสักคนไหมโอเคแต่ชูโลติมก้าวแต่ที่ลูกฉันนี่ตลบเพี้ยนเลยกูฟังสักไหมจีบอกท่านน่ากูฟังข้อสูงยันและการฟังกูทอยู่ไล่เด็กใช่ไหมท้าวตามูระยังขนาดกูก้าแต่จะดองบีรอมยังลงมีอาผิวเจริญเลยตัวอย่างล้วนนี่เด็กยังลงมีเนี่ยตัวมีอาปีเจนี่เด็กยังน่ากาเจ้าเล่นเสียเก่าเนี่ยท้าวตาสุสุนะจะเจ้าหน้ากามีอันตัวรอหูหูลูกเจ้ากูเรียกเนี่ยวิท้าวตามูมูระเอ็มยันตัว ท้าวตามูระยังปองแต่งกาฉันเข่งงานในมัดดูเวนในไทยแลนด์เสียเก่าในอัตวินพี่นี่ไปยันนั่งจะบอกมาไม่เจ้าเนี่ยลูลูปากกูตัวจ้าลูท้าวตาสุนะชิมกามิลและมกามิพี่นี่เลยทุ่งใจมาเวกละไทยเนี่ยลูลูยูชาบีท้าวตามูระยังขนาดกูอับปองกูมีเอาแต่กาและนับพักกูพี่กูสั่นจันทาร์เลยฮัลโหลส่งดาวจีละสุดสิ่งกูอัมยันลาบะท้าวตามูระเสียยาชิบะอับปองข้อสูบโยโซนิสิอับปองกูมีเอาแต่นี่เจ ท้าวตามูระอากูเปลี่ยวจ้าลาบีอาแข็งเปลี่ยงอุปยิ่งถอดตัวเลยท้าวตามูระปั๊บพี่รู้เลยท้าวตาสุนะท้าวตามูระพับพี่รู้เลยที่ยังมาพี่รู้ไหมจ้าท้าวตามูระก็ไปหูถอดตัวเลยจะนอนมันติวอาเปลี่ยงอุปยิ่งถอดตัวเลยจะนอนกูลาเกมไหมอันยังลาเกวะปลุกพี่ได้เลยท้าวตาสุนะเสียยาเสียปากกาท้าวตามูระยังส่งกันกูยังลงกระซ่าลายไปท้าวตาสุนะมีอะไรเด้ท้าวตามูระฟ้องสักคนลูกจะนอนเช้าลาหรอตู้มีลงในนี้ไปรอนักเขาในกาตู้รีจ้าเลย เราตัวกันนากว่าพ่อเมียจะตายไปฉันเอาเมียทัดตาใครเนี่ยตัวกูเรียกมาฮูลูยองเนี่ยไปรบอยู่เพราะเปล่าด้วยเนี่ยมีเจ้าเนี่ยกับทุกเพื่อสิไรจ้าละมาหาผู้ส่งเราจีอารูโลกุ้ยกงนะท้าวตาสุนันเนี่ยเยียชิบักดูสกับพี่นี่สิเยียชิบายันและการฟงแต่มีลาเลยท้าวตามูระฟงสะดับยาเอาละเยียชิบักกะและการฟงกูยันเนี่ยเปลี่ยนบ่มาฟงนั่นมากูจีบีท้าวตาสุนันเปลี่ยนไปอะไรเจเพียงนี่เลยท้าวตามูระจะจะ ฮิราปาซาเพื่อกูเช่าหนีไปพัตตาลูดาเลท้าวตามูระกิซาชิโลละฉันเอากูฉันเอามาติวปากอากูตัดที่วันลาลูกก้าวเปลี่ยนเลวุลูดาเลลูมียาวฉันเอากูฉันเอาเทนูมียาวขมยาเปล่าฉันเอาน้ำเลวท้าวตามูระฉันเอาบ้ามาเลลูมียาวฉันเอานาเรมาตะคุกุชนิดแต่ใจยาเลฉันเอาตัดที่เลือดตัวเรชัยมาเอ็งตะคุเรียเช่าหนีเลยฮูลูจ้องบอกอาชีพยาจิวมีนียาเลฉันเอานาเลบีใส่กูยินยินท้าวท้าวตามูระฉันเอาเปล่าจ้าละท้าวตามูระ ท้าวตามูระกับฟงจ้าตัวลูกและการฟงกูเอกเทวเทลายไปแจ้งเมียงกูใส่จีนี่เลยท้าวตาสุนะเขาแกส่งดาวจีฉันเอารู้ส่งสายยาหรอไหมขมยาพี่ๆฉันเอาพี่ๆเอาลูกเปลี่ยวไปท้องจ้าไหนเนี่ยทำมาหมดฉันเอารู้ต้องยอมสลงเลยตีเจนตีไหมอะไรกิซามันสีเบาขมยากับพาลูกฉันเอาเลยส่งดาวจีหูกล้องอันล่างหูชูบีรอทีรันส์กูตัวไหมพาดด้วยเลยพี่พาดด้วยสุรันแล้วยังมาเชื่อมพี่ไหมขมยาส่งสายเยอะแต่ละฉันเอารู้มาส่งสายน้องแท้ลูรีตีกองเลยไหม ส่งสายเย่บาร์เลยส่งดาวจีถ้าสู้ขมยานี่จะเนาะหูกล้องอันล่างสิ่งของการนี่คู่ทุกจามไปเลยอันล่างอุปาลุ่มมาเลยอันล่างอุปยาสีเปียมาชาร์เราไม่ดาวตาสูนะขมยานลงไหนบ้างมั้งล่ะลงไหนมาเลยลูน่าติงการตรงมั้งล่ะลูตีกันลูไม่ยาวจะเนาะกากาเชก้าสุรต้องลงมาเพียบเพอขมยานเอกการนี่เต็มไหมขมยานเอกาเอาไปมาอย่าทาเลยกาปากเกี่ยมาถ้าสู้เส้นเบี้ยวอากูซาจามั้งล่ะซาจามไม่ดาวตาสูนะอาเชมิเชียว เชิงกุยยองการในกาบากยองตัวเองงามในเป็ดจ้าไหมอันล่างอุจนรุ่นยาวเทมาบีเตบูกามันพี่นายบูแต่ยอดได้สวยบีกาบากยองตัวไหมแต่ยอดยาวมีรูมันพี่บูเท่าตาสูนะเชิงกุยยองกูประตูมามาตัวยิ่งจ้าวเอาชูเนตรีเนี่ยชูเนฟูตัวยิ่งเอาไอ้ยิ่งแรงกามาตัวจ้าวซีซีทีวีสร้างจีเมตุเลยไม่ชิวเลยกาบากยองตัวมาแต่ยอดยาวมีน้องมาสู้ลูที่เชิงสยองลายตัวก้าชีบอลลูน่าเล่าไปชิบาร์เลยโอเคเลยถ้าสู้เล่สร้างเลยจ้าเราบอกมีเมียตัวยาว
Jayashi Pakne, Doctor Sunaru Naya, Shengue Shangu Kata Tatuajavare. Doctor Murad, the dealer looked at Ore Tima, a medicugum, your man in the Lupianire. Chima Tokaine, Payonda Mimia Tony Tar Ekanema, Nenaponsa Tatu Miaga, and Nayang Kariba Kintare, so where conche Chigo Wi and Tajare, to the way conche Chiboma. Sabinia Pu Winnie Biro, yet doing how bad Pianire, a mute the Miji Doga, Bella and near Tapia Lilian Nire. To amuse the media, Capasa happy, at the go caca caca lusu nibon javari. To amuse the media, Jemper Boma, Napa Tashi at the Mount Delane, Jenny got a cuckoo dentare. To amuse the media, la way Pama, and Nayam Yenaponsa Tare Duga, then a pack of sheppy Kangu Motare. Yenaponsa Tatu Miaga, Padazaga the mutia than Yanusu like Jare Tama. Amuse the media, la way Pama, Jenny at Duga, Jemper Boma dentare. Jenny Connet and Yangu Nyandaza, you like be, and you the Miji and Laka with Maduito, Lipia like day. Tuna Sijan Lari Dumiao, Jenny Connet, can you nebari? Jenny Quama Dumia be Doreka, and you the Miji, Shengang Bama Jenny Duga, Laka will go Lipia like day to ye, and Nico shall la be, Angigo Alimian Chonaika, Totu a Jobega, do talk Taita like bari. And you the Miji and Laka will go Lipia like day to ga, do it tare. Jenny Quaggles away board than I be, and a younger Dibazani to Butare Jao Pilade. And a younger Dibane to Butare Jaga, Jenny Nebulo Tabi, Tapiama Chontani Te Yatacune, Jenny Pipulo Tare, Pungeli to Kupipari. Tazulu Bulo Tare Jay Laka and Juma, Taumanaku would think so be raw, two tall tiny day, and a young Nata and Jogo, Laka you tame my twin to Tare. Tuna Bungeli go upon me, a tema and a young Ajimiago. Tazuya chontate, tape yampia do you ga, Jenny quatema do re go nanai be now, three son doare tazupia, jobby tiny do ye lepianya a, don't let limians on it to nanai barri. At a low, a chain yasa bulo be, a chain do jarre a kama, jobby tiny do ye lepianya ma, silent kune, yellow bone the tenta kupolu and lari, silent jitu be jama, a mutu minjil and yin the doare, majagin silent jitu be do ga. Amuse the media, shin on ah, Tamione to quebi, Shengang take o lenaika, na longo no you worry. Toche mammyan a ponsa ta to miaga, Tamianu so chengo jetan like jabby, Gango biro a shoot the bizarre. To now amuse the media, na long ah, see him ya te tare, Pambling jire go te to be, and a younger tiba a tail tail like barry. A tete is ya gong name yung wing o mintu nialo, Doctor Mura a mamma leno be, na long punji like barry. Toga mong menilo, penny amamati naibu. Ega tema, lakai fong o amyan tobi jilai deka, lima mi babu. Fong ma flashlight go punjire aka, akantaku a drink o shawni chong di yare. Akani yam yama, a neyong like amyan dozen tabi, janking a ninu yang gozo kentare. Nayana galia shinide is a way comboma, a jib yojani a piyonai mya, sao myane, a neyong katibane tobu tare, a shataku dentare. To kango mimudalo shinilo, at the Taji Shulai Deca, the Nataya Piet de Songere, Nina Sasu Dua, ISIS Apoyaka, a Piet Base C and Mate Nia Pietang Tilai Jare. Patang to Kane U Shani Jamati Bime, Easy B Mang Minite, to Kane Ma Miazon Lumia Pudra, Topango Shapuinide. Lagai Foma Flan Lai Piet, a Kana Shapuijia, Liga de Kunet Kapago Mindu Layalu Adadare. Liga Bo Dalai Say, Go Injia now Jobama. So it's a lilo, champion mogu, belalan leja dore. Belalan leja dolo, a mere tame puse, yet doing how bene, a long jazzia gone a pao de yam yin nago, a nika mien du la yare. Pupuini de sabemia ka boy yang nibi, chai winni de, yet doing tema, yellow mishi babu. Jolan de tapia leja niama, tapi me pudole, lo shama yarolo, a dagon oheka guni downide. Get up aho. Oh, he like de a carai. Nakang tema duimia si janabi, atashu mayalo, yalongo meka sego shocha libari. Tauta sona, a lango eighteen in yan teao, kamyaga ego habita. Hokema song doji. Tauta sona ga a long tere, a mayo ego pumbi like de a car, shaya shi baga, a lango mabi a tego tere. To now a long tere ego to your dice baby, shengwe yung tema tolase, a long denet don't let ponga, the janja miga a lulu yusha labari. Yamia Sabi Dota Suna. She Yashiba Pyosu Lysa Mabe. Shengwe Yoni the chance to Gamma. Brain Bang Mamia. The Zonda Kune Pakwe Lightalo. Satai Kweji Gomari.
Tuochei maawin alangte ne donle ka ashen phe bhi la ni lo. Dauta su na ka alangte thar eko swebi aakong bhi ro re. Bhi bhi jame song tao ji. Ka ba ki ngu mimyan bhi. Ka ba ki ngu toare. Lantang cho yao te ka ma. Alangte ne donle ka shatan toare. Chano tama sao ni me. Kamiya ka toa yu ro dauta su na. Kamiya di yao te phe paam la. Phe te. Mimyan lo do. Dauta su na ka. Shaya shi pa a se ma cha dalu ji bhi. Kaya thai ni yao bhi toare. ดาวตาสุนาก็เสียยาชีพาอาเซมชาตุลุจีบีกายทายนิยาวปีตัวเร่ดาวตาสุนาเย่พิวยังกาลีกาต่างงดคู่ปอมาเองเดลงเชมาชาตันไลเตเอ็งเบียมาไม่ทนทารุลูนีทายเจมชีจาวดาวตาสุนาตัวซาไลเตจันโอยาทารเอ็งเลยสากาโรที่เอ็งไม่ดาวตาสุนาขมยากาเรมานิกะจันโอเอ็งอุตวาบิโรลีลาจิเมจันโอวาไลเคเมซงดาวจีไลเจนไลเคปะดาวตามูระโกฟงโกจีบ่าวเดลันลงฟงโกลุไม่ยารอเซบุเรอากูทักโกจีเมดาวตาสุนาก็ ดาวตามูระกูฟงคนนี้เฉยมั้งเสียยาชีพากาขับมาใช้ทารีและในทำมีอุปโภคาเอ็งเด็กก้าวหนีกูตู้เกตัวเร่ฟงคนลุ่มยาวส่งดาวจีโอเคเสียยาชีพากาดาวตาสุนาสกามาเปลี่ยนเช็บไปหลายปีรอเอ็งเด็กก้าวตาตรงเพื่อนหลายปารีเด็กก้าวจะมาชาทารีพี่เอ็งเทมาเลยมีมาทนทาราจาวแต่กูทุจริตจังเสียยาชีพาตบเบาไหลเต้ข้ามาใช้เสียทารีพิสตุตนากูตาเพียวบีมังกูยันตาสวาสวยแต่หลายปารี ทุนเอาตั้งแต่ก่อนเต็มเพียงกาและในเดือนมีเพียงนี้อันนั้นกูทูจีบีเอ็งได้กูตั้งใจวันตัวเร่เอ็งการจะกำยากูตาตรงเพื่อนจีตัวเล่ลูดูสูรุมันตัวยาวนี่อันนั้นเสียสิบปีหนาวมีขลุ่มยาวพลายเจ้าขามารอมีเทิงเทิงเลี้ยงตัวปาร์เร่ลูไม่เชื่อบ้านอ๋อที่เอ็งก้าวกลางป้องเงินเอ็งไม่ดาวตาสูน่ะที่จับบ้ามาส่งดาวจีหัวมาด้วยล่ะต้องเลิกซะราคีเอเชเปลี่ยนเนี่ยแพงกว่าตัวหลังกูเสียสิร้องกาสมองสบายเจ้านายใหญ่ ชีก็จะตายมาเยี่ยมยูซงตุยเอเร่หัวสะเว็บออกมาเลยสไลปยาควันเอ็มมิจิชินีเร่เฮาเด้ถ้าคุยกันงานเลยจะเต่าทารีจังหวะที่พิวเกเร่ถ้าจามูระที่กูเช่าหน้าตลาดสุราเยจีนีบีที่เอ็งกูมีเรื่องช้าหรอไหมถ้าจามูระจะคุยกับพี่หมาสู้ยังไงขมยาดีมาเวสต์เนี่ยจะนอนแทบไปเสียใจไหมเฮาเก่งส่งดาวจีเสียยาชีบากาดาวตาสุนาอาเอแกมาทากเก็บไปเอ็งจะกูลงกูไปเสียใจชาวพุทธเสียบาร์เร่นายว่ากันจะมาเยียยาชีบาเปียยาวลาบี สิบเอ็ดเลี้ยเพียทั้งงบมาทั้งชาไลเดพามันมาดูอยู่ละพามันมาดูอยู่เอ็มยามานี่ตลาดส่งดาวจีมามาเล่าบ่ที่เอ็มมามีเอาคันตะคุชินี่เลยเป็นยามาชีเรสุรามาตีเตียวไอเอสไอเอสกาปูไลเดฟิดูเทมาฮูกาอันเตเมนียากามีเอาแคมเปญไหนเนี่ยอะคูมันนั่นนายทุรมะจันนารุบาสเซลจามเลยสามปีมารอส่งอ่อนลุยารมาปอบยาฮูกาอันลางอันเนตเตจายาอ้าวพาทุจามเลยสุรติจันเน เราเลยส่งดาวจีลาบยาเสียยาชีพากาทายนิยามาเช่นท่าลาบีเอ็มเพียงกูทัดตัวลูดาวตาสุนาเลยเสียยาชีพาอันนั้งมาไล่ตัวเร่ขณะจามาอันนั้งกูจะยุติสวยบีเอ็งเนื้อชูลากาเอ็งจำเป็นบอกมาชาท่าไล่เดนี่เนี่ยดารามินิชิฟลีมีป้องในเอ็งกูชอบบีมารู้ส่วนสิ่งต่างๆลูกเช่นเราลูกอยากบีเสียยาชีพาเปียวสุนัยเดชัยมาบีมีมียาอยู่ที่เอ็ปตัวบีร์มาอันที่จ้าตัวเร่ เสียยาชีพากาเลยจูเมียนทารีได้และเจมาและในทมิโกเช่นเพื่อนไหนเดดาวตาสุนากาเลยและกายฟงมาฟลันไลก็เพื่อนไหนเดส่งส่งดาวจีจะนอนยืนในดาวตาสุนาเสียยาชีพากาเล่าหนีเดอหลังกูตั้งแต่ในเชียงยูปีแต่มีในทูทากาอธิชาจีนี่เลยหลังเทตารีเอเมย์ยังเอมาสกาแต่พี่พี่ป่วนอะไรส่งดาวจีตั้งแต่ในมาพี่เนาะตั้งแต่จ้าตัวซีเซนเปียกก็ไม่ชามูไลน์เนาะพาไปพี่เปียมาไปดาวตาสุนา เสียยาชีพากาอันหลังก็มีดาวมาเข้าไปจีนี่มาลงจงยิ่งขลุกขลุกเพื่อนไล่ไปทุกเช้ามาไปอันหลังเทเดอไอป่วนตัวไปอันเช้ามาเลดเพชรทัวร์ไปแต่เช้าเนี่ยมาไปเอแกนี่มาโชคดีบีรูกาอยู่ชาตัวไปเนี่ยแกงอุเซนเนี่ยเป่าตัวด้วยไปดาวตาสุนาที่กำปั้นเสริมเลยสุดละสองจีจาราปอหัวมามีเอามีเอาดาวตาเมร์ดาวตาเมร์เนี่ยแกงอุเซนเนี่ยเป่ามามีเอามีไล่ลูดาวตาสุนาวันตาตัวไปทุนี่เอาปีตัวไปอันแต่ละกูจ้าเลยชาลู
along tetar etema. Is that down dinny day along on your loshamugo? Then an etching you be, loshamugo mechim of your songy nere. Tata sunaga lejaniama mian tabi, lojado a lagan phone will call you like that, tema. As you mea dang dang tani be, do so puyoni day, chet out the zongo, form me young pit, mean doing like yare. Chet out by shingle mojin like that car. Sabin pu mias or a poor land jabby. Yadwin Halpenny and Lunjosia gown in now mean do la yare. Dow Dow Dazuna, who who's a webboga near a take a how piercy pippa. Dow Dow Murabures a cow jadole, Dow Dazuna, Dodom Yamalo yell. Pack, pack, meow cow on yanava. Alma papi nevy let out Damure. Dicka nega near a ne tater hago, piercy pippa. Eraga, diga we pack. Dicka nega near a ne tater hago, piercy pippa. Eraga, diga we pack. ดอกตามูเรบยอเรสกาอดีจาเซนซาบีอลังโกตันเนเนจิงเวกามีเอาแค่เนอเซนดวาเรมีเอาแค่หัวเจ้าเดกาที่ตันเนเนชันนี่เดดอกตาสุนานเนจันเปียมมาเลจานี่เบนักเข้ามาตุยมีอาซีจานี่เดดอกตามูเรตุกุมยืนดูไลยาบารอเรอเซนเปียลาดอกตามูเรจันเอาเมมินเนหัวเจ้าเวบอกาเนียงเอเทฮาวพิซซี่เปียบาอะไรเอเทมาพาชิลุเลดอกตามูเรเมมาจิตยาวินนัลงชีเดซีเอ็นเซนทาร์เอมีมีลูกบาบักโอเค เสียใจสิบปากกาในยันเนกเลียชินิเดสเวสติโกมีอันเจ็บีอันในยังกติบาเอโกจูไลเตะเชม้านาสีกวยถั่วตัวลังเตะทีสุชาเรตังโกจ้าไลชาลูมูไม่ตัววารีทูเชม้าเวมีเอาแกลิกาตายลิงจานลาเรตังโกจ้าไลชาลูทูเนียโกดามินเนทูจิไลเตะค่ะนินเนสายอันลังกองพิเนเรยันยันเชสิบเป็นไรดอกปากฉันรู้อารมณ์ตีกงเลยไหมเสียใจสิบปากกาในยังกติบาเอโกพุ่งจิไลเตะค่ะ ดาวตามูระพิโรเอตายพาเบลินจีเดมาซีเอสิงทาร์เรลูดาตยองเย่นั่งลงจากคู่กับมิ้นด้วยลายยาเรอาณาสิริกวยของมีสุชาติงเอเดนเช้านักวิมเดคันสายาบีมือเวนิโตเลอาเจงกาและเทมากันทาร์เรปเลอาเจนเปียโมพิชชาไลบีตันเนเปียไลปารีอาศัยเซมามากวยตัวเรปเลนเทมาซีเอมยานเอตูนั่งลงเล่นลุ้นเซนตัวเรเชียชิบากาดาวตามูระอาดามิพิทูจิไลเตอคะ ดาวตามูระกับเลวิงก็ส่งเงียบไปอาจารย์กันยองนี่เองทุเรียนลีกาเอาเชื่อมาอัลลังกันลูกชาลาเร่สุชาติงเงียบตัวอาจารย์กับผู้เจริญลาบีอาการที่กุลงเล่มีกูแต่จะอ่วยมีอาการพงลันลาเร่ดาวตาสุนาอโปดับบีรอดาวตามูระกูจะนอนข้อแก่ไหมดาวตาสุนาอโปพีแต่ตัวเรค่ะเสียใจสิบปากกาดาวตามูระกูพีถูไลบีรอด้วยข้อไลปารีเลวิงก็เล่าแต่เพื่อนส่งกายิน จีไรเดอคามะในยานนี้ก็ลุ้นเสียงตัวเร่นั่งลงนิยามาเช่นนี้เร่อพอจีเตียงเน่อเมียวตาเดียก็มีนด้วยลายยาเร่อพอจีเอบีมาเช่นนี้ตัวฮะแต่เนตยานเนติสงตัวเร่นีน่าสาสุดทุกเช่นนี้เร่ปักจะนอติวิดาวตามูเร่เสียยาชิบากะดาวตามูเร่ก็ลุ้นไหลบีในยานนี้มันนั่งลงกดดามินเนตูกะแต่เนเนติชาเทมีเปลี่ยนไหลปารีดาวตามูเร่ละเสียยาชิบากะ ดาวตามูระก็สวยทุบีปกป้องเปียด้วยก่อการลีกาเจตใจอภิโภคมีนตลาดเชียงมาเสียยาชิบายจะเราจะไปอาศัยทารุอภิโภคตลุมียาวดาวตาสุนะดาวตาสุนะโอเคดาวตามูระก็มีลาคอภิโภคตลุมียาวจะน้องจะเราก็สวยทารีลาบีดาวตาสุนะการลีกาเลทิสนาบีดาวตามูระก็สวยขอตัวเร่ดาวตามูระเริ่มยาวตัวต่อเลยเสียยาชิบาเดียวมันเริ่มยาวไหนเดียวจะเราจะไปก็สวยจานิตูมันมียาบีเม ตอนนั้นฉันตั้งพิการนี่เลยดาวตาสุนะโอเคมีผู้สั่งการซื้อตัวเรามาเจ็บยันบุรีสิเลยเจ็บยันบุรีเนี่ยสบายกว่าบอกกันมีเจ้าอยู่ลาบีบ้าอยู่ลาบีไหมดาวตามูระเลยชินิมกามูน้องมาเปียจะโน้ใครนะมีเมียลูกไปโอเคข้าน่าจะมารอดาวตาสุนะกาเจ็บยันต้องบ่งเนี่ยมีเจ้าอยู่ลาบีอาจารย์ชิบากี้เลยเทวเทพไปเลยเด้จะโน้เล่ากันถ้าจะโน้สวยเต็มไหมไม่เอาดาวตาสุนะดาวตามูระก็ขอไปเอ็มพิองทัดดอจะโน้ไล่หลังเห็นไหม โอเคดาวตาสุนาโปดตัวอะไรใช่ไหมเสียยาชิบากะฉันจะพังหัวเชบีเจ็บยามยาพี่อะไรเด้ทุนเอาไม่เจอกูเชบียูนับพังอามิชูอะไรเด้แต่เมื่อเจมีดาวตัวอะไรยูนับพังเอ็นจีอาเนี่ยมาไล่กันเอาเจกูลุบยังไงเด้ดาวตาสุนาเสียยาชิบาออกขอตัวเลยดาวตาสุนากะดาวตามูระอาเอ็นเพียงหัวเสกขอตาบีเสียดเพื่อกูฟงสันนิลมาจ้าไรบ้าบุมาจ้าเกมาเป็นไล่กามยามิซาเดนลังจวนตัวบี จะก้าวไปเพียบยุโรปทารีโชคเก็บยุโรปกับเพียบเพียบไปตัวเรมิตรกามยานในเชกามยาเยาวนาเรเชมารอเอ็นตะคุลมิตรกามยาวามอยู่ในบีดาวตามูระอา
Luna ten jene ten ko ta be me, Dr. Suna chan yi kere. Tamien mi lang juan ni de mi dao miya jare ma, xe ya shi ba te yao, to pao la ma la su re miyo ni jane, sang miyo ni to le po ma la ro ba bu. Mi ni ta bi nao, mi lang juan ge de ee duen go, mi ta ta pa wun miya wun yao shang pui jare ka, mi lang juan ta re jo lang na lang go, shang pui tui shi ke ba re. To ke sa miya bi song ta bi nao, Dr. Suna ne Dr. Mura tu ha, se ku ta kwen lem ma ting se khen ya bi, Dr. Suna a, Mugen ne ta saine a lang piao piao mu pie, thang da nan ne cha khan si yan, da ya yung ma song piak khe re. Jidan cha khan mi lo miyong la re ka, sani te pae saine, si bwa yi lo ngay ma winyong lo gai ne. Dr. Mura ka se ku ta kwen miya ro e dwe, ta ne chwe ma ni thay ne, Italy na ngay ngu thot doare, shen kwe yong lo ta ma u ma ha, suda na ngay si si yong tkhu ma, shen kwe yong lo ta ma pie, salan lo gai niya si baare. Tu na biu sa ra a ma yun piak khe re, xe ta pwe wen liya gu, thang da konan ne si piyo piya tan cha ma khe baaro re. Pritam niya shen, nang yati ma lej maru ya chane ka ni, salan gao miya zwa gu ten sa pi dao ma piya baare. Akulam yu a bi na sa ne dole, jizu miya ji da ma re shen.